นี่คือข้อที่หนึ่ง เป็นการเพิ่มพูนบุญกุศลให้แก่ผู้ตายบ่สิไปทางหน้า ข้อที่สอง เป็นการรักษาวัฒนธรรมประเพณี บุญแจกข้าวบุญอุทิศไว้ให้ยังคงมั่น ลูกหลานจะได้สืบต่อเฮ็ดไปนำ พ่อแม่ปู่ย่าตายายพอเฮ็ดก็สิเฮ็ดไปนำ ผู้ตายก็สิรับบุญกุศล แล้วก็มื้อนี้ แล้วก็ข้อที่สาม เป็นการตอบบุญแทนคุณ เป็นการตอบบุญแทนคุณ ตอบบุญแทนคุณ เรียกว่ากระตอบบุญกตัญญูกตเวทิตา ต่อผู้ล้มเสียหายตายสิจากไปเนาะแม่เนาะ ข้อที่สี่ เป็นการให้กำลังใจพระสงฆ์เด้ นี่คือการเป็นการให้กำลังใจพระสงฆ์ผู้ดำรงสืบทอดพระพุทธศาสนา โยมต้องใส่บุญขึ้นบ้าง โอ้ ต้องเฮ็ดบุญขึ้นบ้างเด้ บุญยามเช้าก็ใส่บาตรเณรพระ บุญยามเพลก็อย่าละ แต่งเพลสู่ค่ำ บุญยามค่ำก็เข้าฟังเทศน์ฟังธรรม หรือว่าเพิ่นมีบุญมีทานอยู่ไส เฮาก็ไปร่วมเพิ่น ไปร่วมเพิ่นเด้ ไปร่วมเพิ่น ก็เฮาบ่ร่วม เฮาก็บ่ได้ เรียกว่าเฮาเฮ็ดบ่ครบบ่เต็ม บ่ครบบ่เต็ม ข้อที่ห้า ข้อสุดท้าย สุคติง สุคติเป็นที่รองรับ บุคคลใดจะมีความสุข สีเลนะสุคติงยันติ หลวงพ่อม่วนหางศิลป์ บุคคลใดจะมีความสุข สุขทั้งกายทั้งใจหมู่เจ้านะ จะมีความสุขได้ก็เพราะศีล สีเล โภคสัมปทา จะมีโภคทรัพย์สมบัติ มีเงินมีคำได้ก็เพราะศีล สีเลนะนิพพุติงยันติ บุคคลใดจะเข้าสู่พระนิพพานได้ก็เพราะศีล แม่ใหญ่ แม่ใหญ่ ฮ้อนจังซี่ ข้อยว่ามีกาแฟจักหน่อยก็ดีอยู่เด้เนาะ น้ำเย็นน้ำบ่เย็น อย่าให้สอยเอาคือวันอื่นเถาะ สายๆ นกแต่แต่เป็นความไปแข้ง เอ็มร้อยกาแฟก็บ่มี อันนี้ก็ซอย เพิ่นเห็นพระองค์อื่นเพิ่นซอยหน่อย มื้อนี้สิได้เทศน์แสดงให้ธรรมให้ญาติให้โยมได้สดับรับฟัง คือพระอาจารย์เพิ่นได้อาราธนานิมนต์ เอ้า มีหยังพอได้โทรมาอีก เดี๋ยวเด้อ ขอเวลา ขออนุญาตแป๊บหนึ่ง เอ้า ผู้ใดมาใจดีส่งต้นไม้ให้ผู้ข้าปลูก ข้อยก็เลยว่ามันสิให้ข้อยซื้อ ข้อยตกใจเบิด เอามาหยังละหั่น สันอยู่วัดคือยังบ่มีหม่องปลูกเนาะ มื้อนี้ได้มาเทศน์ ได้มาแสดงธรรม ได้มาเทศน์ มาแสดงธรรม ก็ย้อนครูบอย ย้อนครูบอย อาจารย์ปิยพงษ์ เสนาสุ ลูกหลานบ้านของพวกเฮา หลานบ้านปู่เพิ่นเด้ เพิ่นว่า บ้านปู่เพิ่น ได้มาแสดงธรรมให้ญาติให้โยมได้สดับรับฟัง ก็ขอขอบบุญขอบคุณ อันครูบอย เพิ่นเป็นอาจารย์สอนนักศึกษาอยู่ที่วัดปัดจิมเชียงยืน วัดปัดจิมเชียงยืน เป็นครูสอนทั้งพระทั้งเณร สอนทั้งเด็กน้อยนักเรียน ซุมใดขี้โมกโว้ยาก เพิ่นเห็นเบิด บอกยากปากเปียก เพิ่นก็เห็นมาซุอย่างซุแนว ใจดีอยู่เด้ ซุมเป็นครูสิบอกให้ คันใจบ่ดี เว้านำเด็กน้อยบ่ได้ มันเมิน แม่นอีหลี ว่าแต่อาตมานี่เรียนจบอาตมาบ่เฮ็ดหยัง เขาเจ้าว่าไปเป็นครูสอน ตั้งแต่ไปสอนธรรมศึกษา อาตมายังขี้คร้านอยู่เนาะ บ่แม่นคร้านสอนนี่ คร้านเว้านำเด็กน้อย มันบอกบ่ฟัง โอ้ย บ่ว่าแต่บอกยากแม่ใหญ่เอ้ย ตั้งแต่พระอยู่วัดนำกันก็ยังบอกบ่ได้อยู่ ซุมื้อนี้มันเบิดสมัยแล้ว แต่ว่าเก่งอีหลีเด้ เป็นครูนี่ สอนเด็กน้อยนักเรียนได้ มีใจดีนำ เนื่องตามอารมณ์ของผู้อื่นนี่ โอ้ย ว่าสุดยอดอีหลี บ่อดก็สิอดต่อเนาะ ครูบอยแม่นบ่ เพิ่นอยู่กำทั้งพุ่น บัดนี้ก็ เพิ่นก็บ่งเรื่องมาบ้อง ว่าเทศน์เรื่องผู้ฮักได้กินหนัง ผู้ซังนี่กินกระดูก ผู้ฮักได้กินหนัง ผู้ซังนี่เมี้ยนกระดูก ว่าซั่นนะ เทศน์เรื่องนะแม่เด้อ เทศน์เรื่องผู้ฮักได้กินหนัง ผู้ซังได้กินกระดูก มื้อนี้กะสิเพื่อรักษาสันติประเพณี เดี๋ยวสิบอกดอกเด้อ เริ่มเต้นจำมดกันจักบาทก่อน ตั้งใสแล้วพอ บ่ตกติ เอาแก้วออกให้ข่อยแหน่ จับแก้วขึ้นก่อน เออ โอเค เอามาพี้พ่อ เอามาพี้ เดี๋ยวมันลงล่างก็ค้านคุบ ข่อยบ่เซียนปานใดเด้เรื่องคุบอัน จักแล้วกันจริงน่ะ มันสิมาคุบหน้าคุบหลัง ข่อยยังคุบบ่ทันเด้หั่น บัดนี้ก็ขอสมมุติสมัญญาจันทานุมัติซึ่งกันและกัน เพื่อสะดวกแก่ผู้ฟังและก็ผู้เทศน์ เจ้าเยเมวะหังนิสินังสัมปติชฌามิ อันไปสมมุติสมัญญาจันทานุมัติพระอาจารย์องค์นี้ก่อนเด้อนี่ อาจารย์องค์นี้ฟังทางนี้ คือพระอาจารย์สุริยัน เสียงพิณ บ้านวังหินแม่นบ่ เออ บ้านวังเจริญ โอ้ย ลืมชื่อบ้านกัน บ้านวังเจริญ ตำบลวังหินราษฎร์ อำเภอชุมแพ จังหวัดชุมแพ โอ้ อำเภอชุมแพ จังหวัดขอนแก่น หลวงอีกละ เดี๋ยวก็ได้เป็นจังหวัด คืออาจารย์สุริยันเสียงพิณกันอยู่หั่น บัดเอาไป ให้เพิ่นเป็นหน้าที่ของลูกชาย ลูกชายชื่อว่านายเมธิยะ เป็นผู้ที่หมั่น ตั้งแต่พ่อตายก็ทำหน้าที่แทน เลี้ยงแม่เลี้ยงพ่อเป็นเสาหลัก เป็นผู้มีธรรมะอุเบกขามากกว่าทุกคน ว่าไป เป็นผู้มีธรรมะอุเบกขามากกว่าแม่ มากกว่าผู้ใหญ่ในบางคน สำหรับในนิทานเรื่องนี้ ว่าไป บัดนี้ หันปริวัติผัดเปลี่ยนองค์ทั้งพี้ ลาวบ่กินข้าว ดมเอา ลาวเลยผู้น้อย ลาวย้านอ้วน จ่อยโพดอยู่เด้ล่ะ อย่าไปดมเนาะ กินจักหน่อย ชื่อเสียงและนามของเพิ่นคืออาจารย์แก่นเพชร โสภณเมธี หรือสิเอิ้นกันง่ายๆ อีพ่ออีแม่เพิ่นตั้งให้คืออาจารย์แซมมี่ ศรีอีสาน หลวงพี่แซม แซมมี่ แซมมี่ ศรีอีสาน เพิ่นอยู่วัดดาวเรือง บ้านดอนหัน ตำบลดอนหัน อำเภอชุมแพ จังหวัดขอนแก่น ชุมแพทั้งสององค์เด้อแม่เด้อ เป็นลูกสาว ลูกสาวหล่าภาวดี เอาใจยาก เอาใจยาก บ่ต้องห่วง ตกโกง ดาวไล่ นางเอกก็อยู่หั่น ตกโกงก็อยู่หั่น บัดนี้ อาตมาภาพเจ้าหัวหลานจันทร์ประจวบ นอหน้าบุญ อยู่วัดบ้านเหล่าบัวบาน ตำบลเหล่าบัวบาน อำเภอเชียงยืน จังหวัดมหาสารคาม อำเภอเชียงยืน อำเภอเดียวกันกับครูบอย เพิ่นเอาไป บวกตามอำเภอเดียวกัน สิเป็นแม่ เป็นแม่เฒ่า เป็นแม่ใหญ่ตุลุนี เป็นแม่ของทั้งสอง แม่ของเมธิยะหรือภาวดี ได้ลูกสองคน ต่อไปครอบครัวนี้ผัวตายจากไปแล้ว ได้ลูกสองคน ผู้หญิงผู้หนึ่ง ผู้ชายผู้หนึ่ง ทั้งสองคนนี่มีครอบครัวกันเบิด มีลูก มีผัว มีเมียกันครบทุกอย่างสู่แนวแล้ว ต่อไป อ่ะ เริ่มเข้าในหน้าที่ของพวกเฮา บาดแม่ใหญ่เอาตีฆ้อง ตีฆ้องนี่เด้อ ตีฆ้อง อะระตัสสะ สาธโว ต่อจากนี้ไปอาตมาภาพ ทั้งสามรูปสามพระองค์ในนามคณะเทศน์เสียงธรรมโกสัมพี วัดบ้านเหล่าบัวบาน ตำบลเหล่าบัวบาน อำเภอเชียงยืน จังหวัดมหาสารคาม จะได้ช่วยกันชี้แจงแสดงพระธรรมเทศนา เทศน์แหล่อีสาน เรื่อง ผู้ฮักได้กินหนัง ผู้ซังได้กินกระดูก เป็นนิทานธรรมบท เป็นนิทานพื้นบ้าน ดังที่อาตมาภาพจะได้ยกสำเนาเข้าสำนวนสืบหน้าที่ของแม่ตุลุนี สืบต่อไปก็มีกาละบัดนี้ มุย เขาว่าเอาก็ได้ มันดังยากหลาย นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สัพพะทานัง ธัมมะทานัง จินาติติ ณ วโรโอกาสต่อจากนี้ไปอาตมาภาพ จะได้ดำเนินหน้าที่ของเมตุลุนี ซึ่งเป็นหญิงใจพระสามีตายจากไปได้ 10 กว่าปี ในวันนี้ผู้เป็นมารดา จะได้พูดต่อลูกทั้งสอง เมื่อสามีตายไปนานแล้ว จึงอยากจะสั่งสอนลูกทั้งสอง จึงเรียกลูกชายและลูกสาวเข้ามาสู่ที่ใกล้ แล้วจึงบอกออกไปว่า เมธยะภาวดีเอ๋ย แม่กะเฒ่าแก่แล้ว แข้งอ่อนกำลังลด อดฟังคำมารดาสิสั่งสอนว่อนตาน มานี่นี่เด้อเด้อหล่า แม่มีแนวสิจ๋าปากตาน ให้พากันหวนฮู้คุณโนของพ่อแม่ มัดแล้วบ่ฮู้จักป้องแก้ มันสิยุ่งวุ่นวาย มานี่นี่หล่า เมธยะภาวดีเอ๋ย มันสวยแล้วเพ่นง่าย พากันเฮ็ดหยังอยู่นอกค่ำ มาหาแม่จักคราวแหน่ ไฟดับไปหยังเนี่ย คือบ่เปิด เสียบให้ลาวแหน่ น้ำไหลไฟมอด ไฟลูกสาวข่อยดับ นั่น ดังตุ๊บมาหนึ่ง มันหลวม เอารถลา ทดสอบ เดี๋ยว อ่ะ ทดสอบ หนึ่ง ทดสอบ ทดสอบ หนึ่ง ทดสอบ บัดนี้อาตมาภาพ ผู้ได้รับแล้วซึ่งยาจนกรรมคำสมมติสมัญญาฉันทานุมัติจากพระคุณเจ้าธรรมาสน์โน้น ได้ยกยศโอนตำแหน่งให้อาตมาภาพรับหน้าที่ของนางสาวภาวดีสืบต่อไปมีใจความว่า สาภาวดีฝ่ายว่า นางสาวภาวดีฟังวจีของมารดาสั่งสอนให้รู้คุณอย่าทำวุ่นในภายหลัง เรื่องคุณนางไม่สนใจอยากจะได้แต่มรดกจากมารดาจึงหยิบยกเอาเรื่องราวกล่าวไขกับมารดาของตนออกไปว่า อีแม่เอ้ย เดี๋ยวนี้ภาวดีน้อยมีผัวซ้อนนอนนำแล้วเด้แม่ ส่วนว่าอ้ายเมธียะนั่นก็มีพี่นางมาห่วมเฮือนหอบเขาของเฮาแล้ว อันอย่าเว้าลอดถึงคุณโนคุณนางเรื่องมูลมังสังขยาให้มันแล้วมันทั่วนี่เปียงแม่ จั่งแม่นเอิ้นเอาหยังมากระดอกกระเดดแท้มื้อนี้นะแม่ ภาวดีเอ้ย ว่าจั่งใดแม่ เจ้าแต่งงานมาใหม่ๆ ฝ่ายผูกแขนบ่คันได้แก้ออก เจ้ามาถามเอาไฮ่เอานาไว้แท้ สิไปไสสิฟ้าวไปหยัง ตาอ้ายซ้ายเขายังเป็นผู้ใหญ่เขายังบ่ทันถามเลย เฮ็ดอยู่เฮ็ดกินนำกันสาก่อน คำแพงน้ำแห้งแอง อีแม่ว่า โอ้ย เนาะ เศร้า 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 คันสิเว้าเรื่องคุณโนคุณนางนั่น ดิฉันบ่สนใจดอกค่ะ คันเว้าเรื่องมูลเรื่องมังนั่นนะ ยังสิได้สนจอกสนใจอยู่ อันเจ้าเอิ้นข่อยออกมาหยังแต่เช้าแต่แซวแท้แม่ 8 โมงเช้า 9 นาฬิกา อีตาเว็นบ่ทันได้หากเลียดหากยางออกมาอยู่ จะมีสองสอนหยังกระดอกกระเด้ปานนั้น นี่เช้า โอ้ โอ้ย อีหล่า บ่เคยได้ยินเขาว่าจั่งซี้ติ ว่าจั่งใดแม่ เจ้าเฮ็ดจั่งซี้ เจ้าบ่ทันกินเด้ สิบอกให้ เอ้า บ่ทันกินแนวใดเดี๋ยวนี้แม่ ตื่นเช้าได้เลี้ยงควาย ตื่นสวยได้เลี้ยงช้าง ตื่นหน้าบ่ล้างได้บายเงินบายคำ เจ้าเคยได้ยินคำสุภาษิตนี่บ่ ตื่นเช้าๆ เห็นตั้งแต่ฮอยควาย โบราณเพิ่นว่านั่น ตื่นสวยเห็นฮอยช้าง พู้นช้างมัน 4 โมงกว่ามันจั่งออก ตื่นหน้าบ่ล้างได้บายเงินบายคำ คือซุมแม่ค้าแม่ขายเขาเจ้า บ้านเขาเจ้าเฮ็ดเวียก อันส่ำเจ้าจักสิได้กินหยังบ่บุนี่ เอ้า แล้วเจ้าสิมาลังมาสั่งมาสอนอีหยังกระดอกกระแด่แท้ สั่งลังสั่งสอนแล้วลูกเต้าเขาฟังบ่บัดนี้ ซะแม่นใจกล้าหน้าด้านแท้มาสอนเขานั่นน่ะแม่ โอ้ย ขอร้อง ลูกสาวแม่ ใจกล้าหน้าด้านว่านี่แม่ ขนาดถ้าแม่บอกก็ได้ เจ้าสิเอาไฮ่เอานา กะถามอ้ายซ้ำไส้เบิ่งแหน่ หล่าเมติยาเอ้ย เป็นจั่งใด อยากได้คือน้องคือนุ่งเขาบ่ ปวดจิ้วๆ คือนางนั่นบ่ ธรรมิกถา บัดนี้อาตมาภาพได้รับแล้วซึ่งหน้าที่ของนายเมธิยะเป็นบุรุษชายของยายตุลุนี ได้ยินเสียงผู้เป็นมารดาและน้องสาวคุยกันเช่นนั้นจึงรีบพลันตอบไปว่า ว่าจั่งใดเกาะอีแม่ เจ้าเว้าอีหยังเกาะเมื่อกี้นี่ เว้ากับน้องสาวว่าจั่งใดเกาะ อีหยังมุ่นๆ อีหยังมั่งๆ เดี๋ยวนี้แม่ โอ้ย แม่เอิ้นมาสั่งมาสอนอีกประการหนึ่งว่า แม่ก็อยากถามพวกลูกพวกเต้าว่าอยากเฮ็ดบุญหาพ่อของพวกเจ้า คันมัวผัดมัวรอ ย้านบ่ได้แก่ข้าวหาถอกพ่อผู้ตาย บ่คันได้เว้าจักคำจ้อย เรื่องบุญก็ได้ มันมาถามเรื่องไฮ่เรื่องนา เรื่องฮั้วเรื่องสวน มันได้ยามใดเจ้าสิแบ่งพันน่ะ โอ้ เดี๋ยวนี้หมายความว่าน้องสาวผมน่ะ มันอยากได้มูลนำเจ้า ก็จั่งซั้น เอา มันสิยากหยัง เจ้าก็บอกมันไปเอาโลด ภาษามูลซื่อๆ นั่น เอ้า อยู่ใต้ล่างจักอึดจักอยากติ ขี้งัว ขี้งัวไปใส่หน้าให้มันงามนะ ว้าย เอาบ่ล่ะนาง เว้าไปตกป่าตกดงไปเนาะ เรื่องมูลมังสังขยานี่เด้อ ข้อยสิเว้าสู่ฟังเด้อ ว่าแม่นมูลกระบือที่สุดเนาะ มันก็บ่แม่นแนวนั้นดอก เรื่องมูลมังสังขยานี่ เอาเจ้าคิดเบิ่ง ห่ามื้อใดมื้อหนึ่งอีแม่ลาวมับมวบตายไปนั่นเด้อ ว้าย ข้อยสิว่าให้เด้อ มันสิญาติแย่งมูลผีกัน ข้อยว่านั่นน่ะ แสดงว่า แบ่งให้แล้ว ปันให้แล้ว มันก็แล้ว มันก็ทั่วน่ะตัวแม่ เจ้าสิไปคิดยากอีหยัง แสดงว่ามันย้านแม่ตายตัวนเนาะ ย้านบ่ได้มูลตัวนน่ะ ห่าลางถวกลางเทื่อไปวัดเบาหวานขึ้น 500 600 มื้อนั้น มับหมาลงนั่น ผู้ใดสิไปฮู้นำเนาะ โอ้ย แบ่งให้แล้ว ปันให้แล้ว มันก็แล้ว มันก็ทั่วนั่นตัว เว้าคัก กะโพด ฟัง เป็นจั่งใด ฟัง เจ้าสิปันบ่เดี๋ยวนี้แม่ ฟังแม่ลาวเว้าเรื่องคุณโนคุณนั่ง บ่แม่นว่าผู้โว้พี่เว้ ตั้งแต่เอาผัวนั่น อ้ายกับแม่ยังบ่ทันได้อันกินลาบงัวนำพ่อคำอยู่ มันแล่นนำเขาอีหยังก็บ่ได้ เพราะนั้นอยากได้มูล เอ้า คันบ่แล่นมันสิได้ติผัว ซุมื้อนี้มันหายากคือหยังนี่ตัว อยากได้มูล อยากได้ไฮ่ได้นา แล้วเบิ่งผัวก็บ่ฮู้จักต้นปลายสาเหตุ จักได้มาแต่ไส ลูกเขยบ่คันฮู้จักหน้ามันอยู่เด้ มันเป็นผู้จั่งใด จักมันซื่อว่าจั่งใด ข้อยถามมัน อยู่แม่ ข้อยถามมันอยู่ มันว่าไปคุบเอาอยู่เลาะทางรถไฟ พะนะว่า ว้าย คุบ คุบ เว้าคือขี้ขากแท้ว่า มันสิไปคุบได้จั่งใด เจ้าคิดเบิ่งดีๆ เขาเป็นฮอดฝรั่งพุ้นตัว ผัวฝรั่ง จ้า มันสิว่าจั่งใดก่อ จอห์นนี่ ฮะ บักจอห์นนี่ จอห์นนี่ที่รัก บ่ฮู้จักติ บุ้ย ผัวฝรั่งพุ้นน่ะ จอห์นนี่ติ แล้วเบิ่งหน้ามัน เอา กูเอิ้นมันหลายเทื่อ กูเอิ้นแต่บักจอนจัด มันก็ปากกู กูว่ามันซื่อจั่งซั้น เอามาคือขี้กากที่ซื่อว่าซั้น แม่ ข้อยซ้อมแล้ว มันย้อมผมซื่อๆ ดอก หน้ามันคือทั้งไทยสกลนี่ ข้อยว่า ปีๆ เนาะ โอ้ย เจ้าก็เว้าไปทั่วทีปทั่วแดนเนาะแม่ อย่าไปเว้าเรื่องอื่นเถาะ เว้าเรื่องมูลเรื่องมังนี่มันแล้วมันทั่วนี่ อย่าเบี่ยงเบนประเด็นปานนั้น เอาล่ะ ภาวดีเอ้ย แม่นหยังล่ะ อีหล่า พี่เอ้ย คำแพง ให้เจ้าน่ะฟังคำอีแม่สอนซะก่อน คุณโนคุณนางเฮือนสามน้ำสี่ เอาก็ค่อยเอา บ่ได้ว่าดอก อันเรื่องมูลมังสังขยาน่ะ คันแม่นลาวตายอีหลีก็เฮานี่ล่ะได้สองคนเฮานั่น เอา คันว่าจั่งซั้นน่ะแม่ เจ้ามีเรื่องอีหยังที่บ่ปันบ่แบ่งน่ะ เว้าให้ภาวดีฟังเบิ่งชัดๆ เบิ่งก่อนน่ะ มันยากอีหยัง มันยากอีหยังจั่งบ่ปันบ่แบ่ง เว้าให้ภาวดีฟังเบิ่งก่อนน่ะแม่ เว้าซะแม่เอ้ย เว้าให้มันสุดอกสุดใจเจ้าซะ แนวใดสิบอกลางสั่งสอนลูกเต้าก็เว้ามาโลด ให้เจ้านั่นโล่งอกโล่งใจแม่เอ้ย มันสิฟังแล้วมันว่า ฟังซะก่อนเด้อหล่าเด้อ ฟังแม่เว้าซะก่อน อย่าพากันอยากได้นั่นอยากได้นี่หลาย เวียกงานสรรสร้างบ่เฮ็ด นอนเคลียร์จิ้มแต่โทรศัพท์มามับแมบแมบ บัดฮอดยามกินลุกกองแกงมา มากินอยู่ครัว กินแล้วก็บ่ล้างแช่ไว้ให้แม่คือเก่า ก็ย้อนเคลียร์นี่ล่ะแม่ แม่สิเว้าหนึ่งสู่ฟัง แม่นหยัง ได้ยินว่าบักจอห์นนี่ผัวมันมีผู้สาวแล้วเด้อ มีผู้สาวใหม่ ผู้สาวใหม่ คืออย่าเว้าแฮง อย่าเว้าแฮง คือฮู้จักแท้ เอ้า ข้อยได้ยินมา อย่าเว้าดุเด้อ เว้าอยู่นี่มันได้ยินอยู่เด้นี่ ไปโลด ไปมาอีใดก็ให้มันไปโลดบักจอห์นนี่นั่น บ่สวยบ่เด็ดคือจั่งฉันดอก ไม่สวยหรอกพี่ อีนี่มันแซ่บ บ่ฮู้จักติ บู๊ ไปโลด ก็มันไปได้นั่นน่ะ แม่นหยังแม่ เจ้ามีลูกอีกติ นี่เนาะ ก็สิสร้าง อ๋อ กูสิหาก ฟัง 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 แม่เว้า สิเว้าสู่ฟังลูก เอา เว้า เอ้ย อิหยังก็เว้ามาโลดแม่ เอา เว้าแม่ เว้า เว้ามา บัดนี้ เจริญพร าน นักปราชญ์คณะญาติพวกพี่น้อง ผู้ฟังเลขผู้สุขคน ในตอนนี้ เจ้าหัวหลานจันทร์ประจวบนอนาบุญ นำนิทานมาต่อเนื่อง เป็นขีดเลี้ยงเสียงอีสาน โยมเคยฟังคนนั้นกันผ่านมา ตะโดนแล้ว หากชาวไทยทั้งคาย อย่าหลับไหล โอ้ย เฝ้า ให้พากันลุกขึ้นมาฟูฟื้นศาสนา อย่าประพฤติกันหยาบช้ากันว่าวีไปหลายทาง ให้เห็นจังให้เห็นลามคิดบอดของเขา เฮาเคยถือพุทธเจ้านั้นเป็นเงาลายเส้น ยายน้อมในอยู่เย็นบ่เดือดร้อน คำพระเจ้าเป็นสั่งสอน หนึ่งพระพุทธ สองพระธรรม สามพระสงฆ์ คือไตรแก้วสามประการ ที่หึงหง พวกแม่ป้าพ่อลุง พากันนบนอบนิ้ว ประนมไหว้ดอกไซเสียน องค์พระพุทธเจ้าเปิ้นบรรลุโพธิญาณ โปรดคนในสงสารตลอดบุญฟ้า เพราะว่าเป็นศรัทธาหรือว่าเป็นครูเขาสอนเฮาหมดทั้งโลก เพื่อจะให้หำฮู้ดีบ้างกะซา อันพระธรรมว่าดีคือประทีปดวงใสโอปามา คือไฟกะลอดนีออนกู้ใสเมา ไผกลัวตนเขากัดในทำบ่ไหวหวั่น ย้อนบรรลุอรหันต์ ตัดกิเลสให้ขาดสิ้น บ่มาของดอกบัวงาม โอ้ย ในตอนนี้เจ้าหัวหลานจานประจวบเกษียณมาเขา จะอับซ้ำเนาเขาอดท้องเรื่องกระเดียงก่อนต่อสอน ให้โยมได้ดอกลาฟัง ดูลาแม่ที่เจ้ากันเช้า ผู้ร่วมนางฟังอดีตนิทานหลัง พ่อกวีที่ฝากไว้ ผลงานขีนดอกไม้มี โลกวุ่นวายอยู่เสมอนี้ กะย้อนเรื่องงุนมัง อันเรื่องกูคักได้กินหนัง กูที่สั่งกินกระดูกเอ็น กันทั้งเดียว หัวใจเอาให้ ถ้าคิดไปกันบ่ถืก เรื่องกูฮักได้กินหนัง กูสั่งกินลูกเดียวเกินกลางดอกขัดท้อง ท้องเขตหลวงพ่อบ้านเจียงขอ ย่อมูลเหตุมาขยาย ภาคบรรยายคติธรรมเทศนา ไขอ้าง แม่ยายเอ้ย แมวสองโตฮวมห่วงกลาง เอาคารมออกมาคม เจ้าหัวหลานจานประจวบ นอนาบุญรับหน้าที่มีเลี้ยงสิเขย ขอต่อคดี เมียตัวหลุดนี้ จึงเว้าต่อลูกอ่อนกันทั้งสอง ลูกเมีย โอ้ย ลูกทั้งสองต่างกะมีคู่คง เป็นฝั่งฝาทั้งสองกำ คือเอามาเขียนใกล้กล้องเพิ่นแต่พอ วีไปวีมา มาสิวีลงเพิ่นแล้ว สามโตนี่ตกเขาเกือบล้าน มันสิขาดทุนหมู่เจ้าเด้ เขียนหม่องอื่นก็ได้ดอก บ่ต้องมาใกล้กล้องเพิ่น หั่นละดีแล้ว โอเค เสียผู้เฒ่ามันได้ดีตั๊ว ลูกแม่เอ้ย ครูเป็นครู แหล่งเป็นแหล่ง หัวขิงแข้งบ่กลายเป็นหัวคำ อันหน้าที่กันบิดา อีกกระทั่งมารดา ยังบ่อ้างอาศัยสร้างดอกเบ่งปัน หาว่าดี โอ้ย สมพอจันเจ้าสังจัน อย่าเฝ้ามันกันขอหอม ซ้อมอาการเจ้าของเอง อย่าเฝ้าตีตนไปเกินใคร ความในใจเจ็บอำไว้ อยู่ทางในจังคอยแม่น เพิ่นว่าเมินดินแก่น ก่อนฝนตกหยาดย้อย มันผิดเยี่ยงดอกเหตุผล พี่เป็นพี่น้องเป็นน้อง ฟังแม่ก่อนอย่าดันหลาย อยากได้มูลมันบ่ตาย อย่าห่อนพวนไปหลายน้ำ คุณมารดา คุณมิดานั้น ให้เจ้าฟอกมารดาสิเว้า โตเจ้า ท่านฮู้แล้วไปน้อ แต่พี่ชายยังบ่ฮู้ ยังบ่ฮ้อน อย่ามาอ้อนตั้งแต่ตัว หน้าที่นั้นมีค่า หน้าที่ศักดิ์นา อาศัยสน ผัวใช้มีหายัง เว้ากันอย่างบางๆ พ่อแม่ก็มีอยู่ห้า ลูกเต้ามีอยู่ห้า เจ้าท่านรู้ละไปนางนะ ข้อหนึ่งนั้น ขอให้พวกเจ้าตั้ง เพียรตอบสนอง เพียรโตบิดามารดา อย่าด่าไปอันใดช่วง ข้อสองนั้น ให้เจ้าพากันสร้างการงานซอยสองเกือเฒ่าปันแบ่ง ข้อที่สาม ให้ดำรงวงศ์ตระกูล อย่าให้ไปเหยียบย่ำเติมซ้ำละเติมปะปีม ข้อสี่นั้น ทรัพย์สมบัติเกิดให้ไว้ อย่าซื้อจ่ายขายกิน เดือดนาง ทรัพย์ในดินสินในเฮือน ให้มันเพียรเจ็บเมียน ข้อห้านั้น ยามเกินเบียนคืนโค้งมรณัง คืนบ้านเก่า ขอให้พวกลูกเต้าทำบุญสร้างดอกสองหา ลูกเมียโอ้ย ข้าเฮือนนาเปิ้นปันให้ หากมูลมองเปิ้นปันแบ่ง พ่อกับแม่ให้เจ้าฟรีฟรีเด้ ได้ยินบ่หู เพิ่นบอกให้ซื้อพ่อแดง อย่าเล่นคำ มีเว้าจำเก่า ใส่มันนู เด้อ จั่งซั้นล่ะลูกแม่เอ้ย หน้าที่โคปกป้องพ่อลูกเต้ามีอยู่ห้า คือหน้าที่พ่อแม่ก็มีอยู่ห้า หน้าที่ศักกุณาคือลูกเต้านี่ก็มีอยู่ห้าอย่าง เว้ากันอย่างบางๆ พ่อแม่ห้า ลูกเต้าห้า เจ้าทันฮู้แล้วไปนาง มีจักข้อ ฮู้จักจักข้อบ่ เฮ็ดได้จักข้อบ่ คำแพงลูกแม่ครับเอ้ย อีแม่เอ้ย เรื่องมูลมั่งบ่ทันแล้ว อย่าสะจ่าไปแนวใหม่ เอ้า ให้เห็นใจ ผู้อยากได้สิเอาให้ ย้านเจ้าตายซะบ่เฒ่า อันนี้ให้แล้วปันแล้ว มันก็แล้ว มันก็ทวนน่ะตัวแม่ เอาลูกบั้นทม ลูกบั้นทมคุ้มนี่คือมาเป็นจั่งซี้ หมู่ที่ตัวใดพ่อแย่อันนี้ หมู่สาม เป็นเหมิดติหมู่สาม บ่เป็นดอก เป็นแต่คุ้มวัด ว้า แบ่งให้แล้ว ปันให้แล้ว มันก็แล้วดอกแม่ บ่เป็นผู้เดียว พาบาด ใครอยู่ ดีว่านั่นน่ะแม่ เออ อย่าให้ออกจากฮ่มบักยมเด้อ คันเป็นจั่งซี้ก็ได้ ให้เป็นไตซุ่มอยู่ฮ่มบักยมหั่น นั่น เจ้าภาพเพิ่นเอาไปให้แล้ว พุ้นน่ะ มูล 200 พุ้น พอบ่นั่นน่ะ ขอให้เจ้าภาพจงเจริญ เอ้ย คักหลายตัว เว้าม่วนปากหวานพิลิ้น เจ้าสิให้บ่ให้เดี๋ยวนี้แม่ ให้แล้วมันก็ปันแล้วมันก็ทั่วดอก ภาวดีว่านั่นแม่ อย่าเฟิ่มเว้า แม่บ่ทันได้เชื่อใจลูกเขยดอก เอ้า บ่เชื่อใจเขาแนวใดเดี๋ยวนี้ เขามาอยู่นำปานนี้ยังบ่เชื่ออกเชื่อใจ สิให้แม่เชื่อใจลูกเขยจั่งใดเอา เกิดเป็นมื้อเป็นเว็นจักมันไปเฮ็ดอีหยัง เอ้า ยังบ่ฮู้อาชีพผัวข่อยอยู่ติ พุ้นน่ะ เดี๋ยวนี้น่ะ มาอีกแล้ว 200 พุ้น เห็นบ่ เพิ่นปันให้แล้วหั่นน่ะ โอ้ย พี่น้องบ้านทมก็สิบอกให้เด้อ แถมสมภารหลายก็ไข้เทศบ่แม่นคุย อันซ้ำยามนี่กระจอกต้องถุงปุ๋ยมาใส่ ได้ย่างเซพุ้นละติ วินแดด อันนั้นน่ะแม่ ปันแล้วปันแล้ว มันก็แล้ว มันก็ทั่วสารภาพว่าดีว่าน่ะแม่ จะเฟิ่มเอาทอนลาเอ้ย ฟังสะก่อน ฟังอ้ายฟังไส้สะก่อน เมธยาเอ้ย ครับ เจ้าเป็นผู้ใหญ่ เจ้าก็ร้องเว้าน้องเว้านุ่งซอยแม่ บังดูหามันฟังเจ้า แม่ โอ้ พุ้นน่ะ แม่น มันว่าหันฮอดยามข่อยบ่หันตายละเฒ่านี้ ข่อยบ่สิไว้ใจปานนั้นเนาะนี่ ฝ่ายผูกแขนก็บ่คันเก่าอยู่ มันไปเถียงเอาว่านี่แม่ ฝ่ายสนับสนุนลูกสะใภ้ ลูกสาว เอฟซี ลูกสาวข่อยตัว เอาจัง เอา ใด๋ ลาก็เว้า ฟัง ลองเว้าสอนน้องดูล่ะ อีแม่เว้าบ่แล้ว อ้ายก็สิสอนอีก เพราะว่าหยัง อ้ายก็ส่ำพ่อผู้หนึ่งพุ้นเด้ โอ้ย พ่อข่อยบ่ได้หน้าตาจังซี่เด้อ อย่ามาลังสั่งสอนข่อยหยัง เอาจังซี่พี่ เอาจังโป้ อีแม่สอนแล้ว จังก้อย จังเดียว ก็ว่า ยังว่าสิสอนอีกอยู่ว่าซั่นติ ว่าซั่นแหล้วเนาะ อันพ่อกระเทินครอบครัวเจ้าบ่เป็นครูบ่สุคนซะเนาะ เอ้า บอกลางสั่งสอนหลายปานนี้ เอาเว้ามา เป็นตาฟังข่อยก็สิฟัง บ่เป็นตาฟังพุ้น ข่อยสิไปเล่นไฮโลนำผัวข่อยพุ้นน่ะ เอาอีนี่แม่ มึงเว้าแฮงหลายแฮงออกกล้องยุงจักถือ ฟ้าวมาเนี่ยเปียง เอาจังใด๋ก็ฟังอ้ายซะก่อนล่ะ อดเอาอย่าใจฮ้อน เพราะว่าเฮาเป็นลูกเป็นเต้าให้ใจเย็นๆ ฟังแม่ฟังอ้ายซะก่อน ฟังผู้ใหญ่ คันบ่มีโบราณก็บ่มีสมัยปัจจุบันเด้ เพิ่นว่าน้องหล้าคำแพง คนผู้สวยผู้งามน้องสาวหล้าอ้ายเอ้ย นอนๆๆ ยิ้มจักบาดแน่ลูกน้องหล้า เออ จังซั่นได้แม่เนาะ ยิ้มละ 500 เอามาเลย ได้ยินบ่เจ้าภาพ ยิ้มละ 500 เพิ่น ปาด ยิ้มน้องสาวข่อยสมาราคาแพงแท้บัดนี้ ฟังเด้อล่ะเด้อ เอาตีน้องสาวให้ข่อยจักสามมุยแน่ อดตีข้องให้ข่อย เดี๋ยวเห็นหน้าน้องสาวก็เลยไปทางน้องสาว เอาเจ้าภาพมาอีกแล้ว เพิ่นปันให้มา เอาคือย่างก่ายข่อย ก็สิไหมเจ้าอีกจักร้อยหนึ่งเด้อเนี่ย ย่างก่าย มันก็เริ่มต้นตาแม่มันก็ถืกแล้วล่ะ อ่ะ เป็นห่วงคักหลาย กรณีย่างก่าย ว่าแน่ ว่าแน่ เว้าว่าแน่ แม่ถ้าฟังอยู่เด้เด่น เออ นั่งพึ่งบึ้งอยู่หั่น แม่ใหญ่ตู่เจ้าก็ได้ ผ้าแพรพาดบ่าคือเนาะ แม่ใหญ่ตู่เนาะ จะแม่นเฒ่าหลายปีนี่เจ้า สะพ่อลูกสาว ลองเอามาถวายเบิ่งจักห้าผืน เพิ่นก็บ่เคียนฮอดคอให้เบิ่งโลด เอาฟังเด้อ คันหลายผืนเคียนคอปานนั้นก็เทศน์เรื่องใหม่เท่านั้นแหล้ว คุรุนางอัวเท่านั้นแหล้ว นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธุ ตีฆ้องอีกบัดเนี่ย เป็นหกเทื่อ ห้าหกอีกแล้วล่ะ บัดนี้นะ เจริญพรผู้ร้อนธรรม ศรัทธาโยมผู้ล้อมนั่งในมื้อนี้ โปรดงับปากห้ามงับดัง หูมีฟังตาให้จ้องดอกมาพี่ เพื่อมองนะ มาแล้วเด้อพี่น้องนักเทศน์ซื่อจารย์สุริยัน ถ้าไผมาก็เห็นเลย ถ้าบ่มาบ่เห็นซ้ำนะ แม่นว่ากายสีดำกะบ่ดำคือหม้อ หรือขอนตออยู่กลางไฮ่ ดำกะดำตั้งแต่กาย ใจนั้นบ่ฮ้อนดำนะ ดำกะฮู้จักอาบน้ำ บ่ดำปื้อขี้ถ่านไฟ โอ้ยนะ โยมพ่อโยมแม่คิดอยากได้ก็หากได้สมดังใจหวัง ได้เจ้าหัวล้านจารย์สุริยันคนดังนักเทศน์เสียงคนโก้ หม่องใดโก้ โก้บ่ บ่แม่นว่าเอาบ่น้อโก้นี่เนาะ โอ้ย ผู้ใดสิบ่ย้องเจ้าของมาหาว่าเถอะ โอ้ย บ่แม่นฝอย บ่แม่นโม ดังอีหลีละแม่ใหญ่ คันมีเครื่องเทศน์ใส่ กับเพิ่นเล่งเครื่องให้ต้องดังแท้ บ่แม่นฝอยนะ ไผอยากจองเชิญจองได้ จองไปเทศน์งานใหม่ จองจั่งใดกะจองไป โอ้ย แต่ห้ามจองไว้ถ้าข้า จารย์สุริยันลาบ่แม่นหมู เห็นบ่ คุรูจั่งสิบ่แม่นหมูเด้อ ข้าใช้งานบ่ได้เด้อโยมแม่เด้อ บั้นทมเด้อ โอ้ย ฮู้กันเหมิดตลอดทั่ว ว่านักเทศน์คนจนนะ มาตามคำนิมนต์เจ้าภาพ งานบ่ตั๋วตม หวังซื่นซมนำทาน เจ้าของงานเจ้าภาพแต่ง ในมื้อนี้เจ้าหัวล้านจารย์สุริยันจันทร์ประจวบ จารย์แซมมีนำนิทานคาลานมาเทศน์โปรดญาติพี่น้อง กะโยมเจ้าให้คอยฟัง โยมแม่เจ้าภาพ โยมพ่อเจ้าภาพ ผู้แถมสมภารวังหนึ่งหั้นกะมาอีกแน่ แถมจารย์ประจวบจัก 20 แน่ บ่เปียงดอกเจ้าภาพมา 20 บาท โอ้ย แถมจานประจวบจัก 20 แน่ โยมแม่ผู้นั่งอยู่ข้างจานแซมมี่นั่นก็ดี แถมสมภารจานแซมมี่จัก 20 แน่ 20 บาทละแม่ใหญ่เด้อ คันบ่มีก็สาธุเอา โอ้ สาธุ พะนันแสดงว่าบ่เอามานำ โอ้ย แถมสมภารจานแซมมี่จัก 20 แน่ ส่วนว่าฉันปากแปะๆ เสียงแหล่ๆ เว้าแหวๆ เว้าจ้อยๆ จ้อยๆ จัก 200 แน่เป็นหยัง เอ้ย เอาหน่อยกว่าหมู่เด้อล่ะ บ่หลายดอก 20 บาทใหญ่ เขาเอิ้นนั่น สาธุเด้อ ผู้ทำบุญแล้วนั้นนะ ให้โยมพ่อโยมแม่ตุ้มลูกเต้าตะพองเฒ่าหมื่นวัดซ้ำ ให้โยมพ่อโยมแม่ตุ้มลูกเต้าตะพองเฒ่าหมื่นวัดสา คันแม่นทำการค้าหากำไรก็ให้ได้ง่ายๆ ขายเป็ดย่างไก่ย่างสตางค์นั้นให้ลังโฮม ขายขนมข้าวต้มผัดหมี่หรือแตงโม สิงคโปร์ขนมพองถั่วดินดอกหรืออ้อย เสียขายทองดอกขายสร้อย นาฬิกาเสื้อใหญ่เงินให้ไหลดอกเวินเวินเข้าถุงเจ้า คนสุคนนั่นละเดิมนะ สัทธา น้อง สาธุ สาธุเอานะ อีแม่ละนั่งอ้าปากเซเวอยู่ ก็เลยสิบ่ได้หยังนำเบิ่ง เอา บัดนี้ยาย บางหันทดสอบเบิ่งซื่อๆ ดอก เป็นตลอดบ่ มันแดด หมูถืกแดดใหญ่บัดเนี่ย เอา ฟังเมธิยาสิเว้ากับน้องสาวเบิ่งก่อน มันนั่งตาเขียวใส่ข่อยละโซน ว่าอ้ายนี่บ่เห็นพร้อมยอมตาม บ่ให้อีแม่แบ่งมูล ว่าให้อยู่นำกันไปก่อน มันอยากได้แฮงหลาย เอ้ย อยากได้ก็อยากได้ ไปเล่นไฮโลวะนี่แม่ บ่ไว้ใจมันละน้องสาวนี่ บัดหนึ่ง หนึ่ง หนึ่ง นะ ในตอนนี้นะ ฟังบทเบื้องอย่าเถียงกันในบ่าวบุญ อาทิตย์เดชจันทร์คุณ เว้นวันคืนส่องอยู่เรื่อย ตามเยืองวางเวที นะ คุณของพ่อแม่นี้มีมากอนันต์นับ จับประเด็นนิทานธรรม นำนี้ดอกเขียนปีนะ พ่อกวีประพันธ์เต็ม แซมพญาฟ้าตังงอน โอ้ย อันความอยากของมวลชน ของมวลชนบ่รู้จักทั่วสิ้น กินแล้วกะท้อกิน นะ โอ้ย มันบ่แม่นของกินละ ขึ้นชื่อว่าตัณหา อวิชชาคือควันดำ นำนี้บ่เห็นทาง เดินผิดทางย่างผิดเสียละ เห็นของดีกลายเป็นชั่ว หูกะหนา ตากะมัว จั่งว่ามืดแปดด้าน บ่จักฮู้ดอกหอมตาย นะ เมธิยาผู้เป็นอ้าย เว้าต่ออุ่นภาวดี ว่านางเอ้ย แม่พาทีเตือนสอน สั่งบ่ฟังเอาแท้นา สาธุเด้อลูกเด้อ อย่าเป็นคืออาจารย์แซมมี่เด้อลูกเด้อ อย่าจะเถียงเอามูลคืออาจารย์แซมมี่เด้อลูก ใหญ่ขึ้นมานั่น หามาให้พ่อให้แม่ให้ตาให้ยายเด้อ บักเฒ่าเด้อ โอ้ย หูกะหนา ตากะมัว จั่งว่ามืดแปดด้าน บ่จักฮู้ดอกหอมตายนะ เมธิยาผู้เป็นอ้าย เว้าต่ออุ่นภาวดี ว่านางเอ๋ย แม่พาทีเตือนสอน สั่งบ่ฟังเอาแท้นะ แม่ว่าขาวน้องว่าแล เอาแค่กันมันบ่ถูก เฮาเป็นลูกและเต้า ได้เนาท้องดอกเพิ่นมานะ คุณพ่อแม่ใหญ่กว่าฟ้า หลายกว่าธรณี เพิ่นพาทีเตือนสอน สั่งบ่ฟังเอาแท้นะ อินนิยมสมสัว ผู้ใดชูเชิดพ่อแม่ ให้ฟังคำเพิ่นแน่ อยากได้มูลกว่าอยากได้ข้อ คำสอนท่านบ่แม่นแนว อันมูลมั่งได้แล้ว เดี๋ยวกะจากตายปา โอวาทของบิดา โอวาทของมารดา บ่เสื่อมสูญไปได้นะ เอาเพิ่นว่าไหมน้องว่าฝ้าย กะขายความที่เพิ่นสั่ง สัพพัญญามันยังวางพ่อแม่และลูกเต้า โบราณเว้าตั้งแต่ได้นะ ลูกกับพ่อแม่ใส่จะต้องเพิ่งพิงพัก เพิ่นเลี้ยงเฮาด้วยความรัก บ่ปล่อยปาดอกไร้ถิ่มนะ โอ้ย เฮาต้องพิมพ์เขียนไว้ในคุณโนของท่าน อย่าสหารตอบถอย มันคือปล่อยท่านพระพรหมนะ ไผผู้จมเสียดเย้ยสองท่านพรหมแทน แม่นเสียธรรมดอกแนวใดกะจุ่มจมบ่ฟูเฟืองนะ น้องอย่าเถียงสองเฒ่า เสียเฉาตายคือหญ้าเน่า สำหรับสองคนเฮา พอได้ตายจากแล้ว โอ้ย เหลือแก้ว เหลือแก้วดอกแม่คิงนะ เพิ่นกะบ่ดอกอยู่นิ่ง เลี้ยงมามจนเป็นไห้ อาศัยคุณ โอ้ย อาศัยคุณดอกมารดา ทุกสิ่งอันบ่พันเปลี่ยน บ่ทวินสองเฒ่า เสียเฉาตายคือหญ้าเน่า โอ้ย หล่านางเอ้ย ขอให้น้องคิดเบิ่ง โอ้ย อย่าว่าพี่อวดรู้ สอนน้องไว้จื่อจำเนอ ตอนนี้ผัวดอกลำอยากได้ส่วนมรดก เสียถกเถียงเอาตามสิทธิ์ กะบ่ผิดอิหยังซ้ำเนอ หล่านางเอ้ย กาลเวลาบ่ทันใกล้ ต้องดูไปอีกสางก่อน หากไผลืมพ่อแม่สอนนะ บ่มีสิทธิ์สิยับยั้ง ฟังอ้ายดอกกล่าวจา นางเอ้ย กาลเวลาบ่ทันจ่อ ร้องเพลงไปอีกสาก่อน ร้องเป็นบ่เพลง ร้องเพลงไปสาก่อน ร้องเพลงหยังก็ได้ตั๊ว แตงโม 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 แตงโมรสโตๆ หวานๆ อะ รับประทานละถืกอกถืกใจก็ได้ตั๊ว เนาะ ผู้งามปานนี้แม่น้องสาวแม่เนาะ หล้านางเอ้ย ลูกที่ลื่นพ่อแม่สอน มันบ่ดีดอกนาง คันดอกนา เอ้ย ให้จำไว้ แม่นสายใจนั้นละนาง นะ พานาง โอ้ย น้อง จั่งซั่นล่ะอีหล้า อย่าสะอยากได้ไว้หลาย อยู่กินนำกันไปนี่ เฮ็ดอยู่เฮ็ดกินนำกัน อ้ายก็บ่เอาเปรียบนางดอก คันอยากได้อีหลีนั่น อีแม่ก็ยังอยู่ เดี๋ยวพี่สิลองปั่นลองเบิ่งเด้อ คันแม่นอีแม่ลาวสิ้นชีพวายชนม์ หรือว่าตายจากเฮาไปนั่น ปากเว้า หน้าท่ง บ่ม่วน หน้าเลาะบ้าน เลาะตีนบ้าน เฮือนซานบ้านซอง หน้าถ้ำ อ้ายสิเอา คันหน้าขี้หินแห่ หน้าฝนบ่ค่อยไปฮอดนั่น อ้ายว่าสิให้โตซั่นล่ะ เพราะว่าโตขี้คร้านนั่ง สิไปเอา เว้าไปเว้ามา มันเตะเข้าประตูเจ้าของตัวนี้ อ่ะฟัง ข้อยสิเว้าสู่ฟัง อีแม่ก็เว้าแล้ว เจ้าก็เว้าแล้ว ข้อยสิสอนพวกเจ้าเด้อบัดนี้ เอา อย่าว่าสอน เจ้าของเป็นเด็กน้อยสิมาสอนจั่งใด เอ้า เขาว่าจั่งซี้ ว่าจั่งใด แสดงความคิดเห็น ข้อยสิแสดงความคิดเห็นให้พวกเจ้าเบิ่ง เอา สิเห็นส่ำใดลองเว้าดูอีหล้า นี่ บัดนี้นะ นี่ละแม่นางเอ้ย เอากันจริงสิ่งกันเข้า เมาบ่เมาจะต้องเอ็นเต้น บ่ตอดผู้ต้องไผสิเอิ้นดอกว่าเต้นนะ โอ้ย เด่นน้อพามาดีแล้วเห็นหน้า พระมารดาปานฟ้าพาขอมูลเมืองสังขยา แม่บ่เห็นชอบด้วยลวดสวยหาย นายสะอางนะ มื้อนี้ละแม่นมื้อมางตูบกะต้อมเอาไฟสวมนะ หยังกะคุมเอามูลจากแม่เคียงเนาะ จนได้ฟังคำพี่ชายแล้ว หัวใจแล้วปานควายเน่า เหนียวผู้หนึ่งว่าสิเอา อีกผู้หนึ่งว่าบ่พร้อมหรือสิเออดอกมาเอิมนะ เว้ยเด่นน้อเมื่อคุณเมียเพิ่นบ่เออ ลูกต้องยืนคำหนัก มักจั่งใดกะเอาแม่ข่อยบ่แค่พอดีนะ สิทธิมีข่อยสิสองนะ ตามกฎหมายให้ศาลสั่ง แม่นางเอ้ย เจ้าสิแพงน้อไว้อย่างนี้ โอ้ยเด่นน้อ เจ้าสิแพงน้อไว้อย่าง หาเจ้าตายนั่นเด้มันสิโยง ว่าซ้ำได้นะ เมียที่ยาบ่อยากได้ก็ตามสั่งพี่ชายตีนะ ว่าดีสิเอาดอกคนเดียว แฮงสิขานดอกสาเลี้ยงนะ โอ้ยเด่นน้อ อันตาพานพอแฮงแล้ว นางสามแก้วผูกบ่อยู่ คันบ่ได้ต้องนาดู ข่อยสิเถียงอยู่จั่งซี้มันได้ ผู้สู่แนวนะ แม่นางเอ้ย เจ้าสำนูถืกเหว บ่มีวางทางสิหลุดตกลงสา ดอกมนต์มางหากเจ้ายังสิเพี้ยนตุ้มนะ สิขุดหลุมไก่ฝาก หากเจ้าดับเสียวิภาวดีสิเผาจี อุทิศคุณดอกความดี เพียกุ ศลไปให้เจ้าสิเอาแท้ ว่าซ้ำใดนะ แม่นางเอ้ย แม่คนเดียวเลี้ยงบ่ได้ สิไปผูกดอกคอตาย ซาพี่ชายขอหยังน้อ เสือแต่เมียน้อเมิดเกี้ยง อย่าว่าเถียงมาด่าแก้ว หาแนวทางเว้าไปทั่ว ผัวของข้อยดีได้พอเรานั้น เสือแต่เมียนะ บ่อยากเว้ายืดเยื้อ โอ้ยให้แน่นอน บ่อยากเว้ายืดเยื้อ ต้องเบิ่งให้มันคัก เจ้าหัวล้านมาวดี อยากได้บุญก็เลยบุญนะ ว่าหน้าที่เป็นสี่คนนะ ว่า ส่วนมารดาบ่อยากแบ่ง พ่อกับแม่เฮียงเฮียงก็ยังว่าอยากได้ อยากได้ โอ้ย อยากได้ อยากได้ สิแพงไว้นะ ดอกเฮ็ดหยังนั่นล่ะนะ แม่นางเอ้ย โอ้ย โอ้ย น้อมลืม จังสั่นละแม่ ความในอกในใจของภาวดีแล้ว ฟังแล้วมันเป็นจังใด พอสิปันสิตกสิแปงให้ได้บ่แม่ ภาวดีเอ้ย คันเว้าแล้วเจ้าก็อยากได้คือเก่า เอาจังสี่ซะล่ะ จังใดแม่ เอาฟังคำแม่จักคราวเด้อ เมธิยะก็ดี ภาวดีก็ได้ จะเฟิ่มเอาตอนน้อล่ะปีนี้เนาะ ฟังคำแม่จังสี่ซะก่อนเด้อ แม่มีเหตุผลอยู่เด้ แนวใดแม่ พี่นางเจ้าก็หัวก็เห็นหน้ากัน เพราะว่าหัวก็ได้มาปีนี้ หัวก็พ้อกัน ต่างคนต่างมีครอบครัวแม่นบ่ ภาวดีก็หัวก็ได้ผัวมา ต่างคนต่างมีครอบครัว แม่นี่ ซั่วสิได้ไฮ่ ซั่วสิได้นา ซั่วสิได้เป็นฮั้วเป็นสวน ซั่วสิได้มาปั้นลูกปั้นเต้า คืออีพ่อใหญ่จังซี่ล่ะ ปู่พระอาจารย์ ครูปู่ครูบอยจังซี่ล่ะ ซั่วเพิ่นสิเป็นหลักเป็นฐาน ซั่วสิแบ่งลูกแบ่งเต้า ซั่วเพิ่นสิได้ขายไฮ่ขายนา ซั่วเพิ่นสิได้ปันมูลปันมัง มื้อนี้เพิ่นบ่คือเฮาเด้ เฮามันเป็นต้นทุนหน่อย เพิ่นมันต้นทุนหลาย เพิ่นขายไฮ่ขายนาได้ตั้งมา 50 ล้านพุ้นเด้ล่ะ เฮาบ่ปานเพิ่น เฮาสิปั๊บ ปันปั๊บ เฮ็ดปั๊บ มันบ่ได้ พวกลูกพวกเต้า ต้องเฮ็ดไฮ่เฮ็ดนาแข่งกันซะก่อน ให้แม่เฮ็ดนำเวียกนำงานได้บ่ เพราะว่านี่ แม่สิเบิ่งว่าผู้ใดนี่ สิเอามูลเอามัง เบิ่งมูลหมอมูลแม่กุ้มบ่ ได้บ่ล่ะจังสี่ แม่สิให้มีเหตุผลจังสี่ หยับใส่แม่ได้บ่คำ โอ้ หมายความว่าจังเว้าอยู่นี่ ปีนี้เจ้าบ่ทันได้ปันได้แบ่ง แม่น อย่าเบิ่งนำเวียกนำงานของลูกทั้งสองคนว่าสิไปรอดบ่ ว่าซั่นเถาะแม่ จังซั่นน่ะลูกเอ้ย เจ้าสิเฮ็ดมาจังใดล่ะอ้ายแม่ ภาวดีเอ้ย แม่ลาวเว้าจังซั่น ตกลงซะภาวดี ตุลุนีมารดาแม่เฮาบ่อาจตายไวง่ายดอก คันเพิ่นตายอีหลีนั่นตกลงกันก็ได้อยู่ สิตายพร้อม บ่ยากดอก แต่ตายพร้อมกันจังใด เจ้าเกิดก่อนก็ต้องตายก่อนลูกบ่ได้ติ สิได้ทำฌาปนกิจซะตัว ทำหน้าที่ลูกซะตัว ซุมื้อนี้เด็กน้อยมันตายก่อนผู้เฒ่าบ่อึดบ่อยากดอก เอา เป็นจังใดก็ตามซ่าง ภาวดี เนาะ เห็นชอบเห็นงามนำอยู่ดอกแม่ คันเจ้าสิว่าจังซั่นน่ะนะ เอาความอีแม่นั่นล่ะ ดีแล้ว เว้าจังซั่นน่ะดี ถูกต้องน้องหล่าเอ้ย จะแม่นดีหลายอีนางเอ้ย เฮ็ดคุณงามความดีแข่งกันซื่อๆ เฮ็ดไฮ่เฮ็ดนาซื่อๆ มันสิไปยากอีหยัง จังซี่เด้อคำเอ้ย จังใดแม่ เมธิยะ ครับ ส่วนเจ้านี่ก็เฮ็ดอยู่หม่องเทิงฝั่งทางขวา ด้านทางฮ่อม ที่มีหม่องบุกหม่องเบิกจักหน่อยอาจจะลำบาก เพราะว่าเจ้าเป็นคนหมั่น หม่องไฮ่หม่องนาติดฮ่อมฝั่งทางซ้ายมือสิให้อีนางมันเฮ็ดกับผัวมัน พวกหมู่เจ้านี่ต้องเฮ็ดคุณงามความดีแข่งกัน แต่ว่ามีข้อแม้เด้ลูก ข้อเด็ดขาด เด็ด เด็ดขาดจังใดแม่เดี๋ยวนี้ คำสั่งเด็ดขาดจากแม่นี่คือหมายความว่า ห้ามเฮ็ดให้แม่ผิดหวัง ผู้ใดเฮ็ดผิดหู เฮ็ดผิดฮีตจารีตประเพณี ครับ เฮ็ดผิดคำสั่งสอนของแม่ที่ห้ามเบียดกัน ห้ามว่ากัน ผู้ใดเฮ็ดผิด ศีลขาดสาดเหี้ยน เข็มดวงเดียวแม่ก็บ่ให้ ได้ยินบ่อีหล่า แม่สิให้อีกฝ่ายหนึ่งหมดเลย ว่าแต่ไปสิเฮ็ดใส่มันคักๆ ก่อน ผู้ใดเฮ็ดบ่ดีอะ หมายความว่า เฮ็ดดีก็ให้ดีเด้ลูก ผู้ใดเฮ็ดดีผู้นั้นได้ ผู้ใดเฮ็ดร้ายผู้นั้นหนี จั่งซั้น ผู้ใดเฮ็ดถืกอกถืกใจเจ้านะ เจ้าจั่งสิได้ให้ จั่งสิได้แบ่ง ว่าซั่นเถาะแม่ ก็จั่งซั้นล่ะเนาะลูกเอ้ย เออ จั่งซั้นมันก็บ่ยากดอกแม่ เพราะว่าได้เห็นด้วยยอมตามสู่สุอย่าง เอาจั่งซั้นล่ะแม่ ให้เจ้าไปเข้าไปพักผ่อน แต่ว่าการเฮ็ดไร่เฮ็ดนา หรือว่าการอยู่บอกอยู่บ้านปรนนิบัติเจ้านั่น ภาวดีสิแบ่งกับอันไอ้เมดอกแม่ บ่ยากดอก เออ แม่ คันเจ้าล้าเจ้าเมื่อยเจ้าก็เข้าโลงซะเด้อ ปาก เอาไว้แต่ย่ำเข้า เอา คือว่าจั่งซั้นบ่เนี่ย เข้าโลง เข้าโลงเนี่ยหมายถึงเข้าโลงครัวไปกินอาหาร ไปรับประทานอาหารแล้วค่อยเข้าไปนอน บ่ บ่ อย่าจะว่าจั่งซั้นเถาะ เข้าโลงหยังก็เป็นคืดคือเก่าล่ะ เกิดขึ้นมาโลงแล้ว ผู้ใดมันก็เข้าไปโลด ผู้เฒ่าเนี่ยบ่ได้คิดลึกตัวเนาะ ผู้เฒ่าเนาะ ไหวดี ตั้งแต่บ่คันลงสร้างคิดเท่านั้นเด้เดี๋ยวนี้ โรงครัว นับตั้งแต่เมตุลนีให้ลูกทั้งสองทำคุณงามความดีเคียงกัน ไม่มีใครจะดีหรือชั่ว โปรดติดตามนิทานตอนต่อไป ก็มีกาละครั้งนั้น เอาอยู่ ณ บัดนี้นะ นอโยม ฟังบทสาม สงครามมูลสิวุ่นใหญ่ ดูกสิตกแก่ไผ หนังสิตกดอกแก่ไผ ระวังน้องและอ้าย บัดปูนหมายจั่งเบิ่งกันเนาะละโยมนะ เจ้าหัวหลานจานสุริยัน ผู้เอ่ยรอง รับหน้าที่เมงทิยา เทศน์ไปตามหลักธรรมะ ที่เพชรทองเพิ่นปองปาลานนา โอ้ย เจ้าหัวหลานจานสุริยัน ผู้เป็นอ้าย ก็หมายใจอย่างเต็มที่ ว่าสิทำความดีแข่งน้องสาวให้ได้ บัดเอาแทนดอกซ้ำยัง บางทีความนึกไว้อาจสิแปดในภายหลังโยมเอ้ย เดี๋ยวนี้ยังบ่ทันเกม เพราะเรื่องราวบ่ทันม่วน สวนปลูกหญ้าผักอังหญ้า นาดำไว้เก็บเกี่ยว ปลูกข้าวเหนียวข้าวเจ้า แล้วแต่ผู้สิสร้างกฎหมายฟ้องแม่นบ่มี เมธิยาดอกผู้พี่ มีเมียพางที่สัตย์ศีล ลิ้นบ่เคยสอพ้อง ก่อกรรมด้วยคำตาน หวานเป็นหวาน สมเป็นสมนา ลมมุสาบ่เคยลวง เวียกการจิตทั้งปวง เฮ็ดไปตามหน้าที่ บ่เคยเว้นดอกบางวัน แต่มื้อนั้นฮอดมื้อนี้ ทำหน้าที่อย่างเต็มยัน แม่ใหญ่เอ้ย ขยันทำกิจการ เวียกงานกว่าคำเว้า ละทั้งผู้เขาผู้เป็นน้อง สองผัวเมียเหียบ่ สุม แต่ทั้งแม่หากตกลม ในคำสาปซ้อน้อง กับผัวซ้อนดอกแห่งเขา เนื่องจากเขาเก่งแต่เว้า หากบ่เก่งภารกิจ ผู้หนึ่งแนวงูพิษ ผู้หนึ่งแนวน้ำหมู มันขยันดอกดูดหนา มาเลยเอาไปฟ้องนาย เจ้าของว่าหมูซั่ว มัวแต่เกียจแล้วคร้าน มาฟ้องแก่เจ้านาย โอ้ย นะ เมธิยาผู้เป็นอ้าย ตกลงฝ่ายเป็นหมู ภาวดีเป็นหมา เห่าหอนขยันซ้ำนะ คำนี้อุปมาให้แสนจนใจ ผู้สัตย์ซื่อ คือโบราณเพิ่นกล่าวอ้าง แถลงไว้ดอกเอ้ยไขนะ ว่าทำดีได้ดีมีที่ไหน คนทำชั่วได้ดีมีถมไป โอ้ย คนทำชั่วมีถมไป เมื่อคนทำชั่วยังสอพอ โอ้ย ผู้ทำดีต้องแทบแย่ เลยโดนแส้ฟาดใส่หลัง แม่ผู้เที่ยงคือตาช่าง ก็เลยเกิดเอ็นเอียง เห็นน้องสาวเป็นคนดีกว่าพี่ชายตั้งหลายเท่า สิสู้เขาได้หรือไม่ คอยฟังไปสิแจ้งแจ้งนะ เต็มตามไหลดอกเบิ่งแล้ว โอ้ย เกี่ยวฟันกะเล่ามานะ สร้างความดีโพดยากหาย ทั้งความชั่วแซงคิ้วกิ้วเท่าใด บ่ยอมทัน เล่นบ่หันดอกคือน้องนะ ท้องถืกต้มเล่นเน่า เปื้อนเปื้อเอาสิบ่คอง แม่นทั้งในสิเป็นท้อง แต่ห่างต้มแปดเปื้อน โอ้ย เขียนแล้ว เขียนแล้ว โอ้ย อ่านบ่เป็นนะ ลงลายเซ็นด้วยมือซ้าย อายแสนอายบาดพาทา แม่เพิ่นเชื่อแต่ลูกหลาน ลดค่าแขนนะ นะ อ่านมัน นอนเดิม เมื่อนายเมธิยะบ่นแล้ว ก็ได้นั่งอ่อนอกอ่อนใจอยู่ ก็มีนากาละครั้งนั้น แม่ใหญ่เอ้ย พาดตั้งแต่ข่อยกับอ้ายเมธิยะได้ตกลงปลงใจกับอีแม่ว่า ผู้ใดเฮ็ดดีผู้นั้นได้ ผู้ใดเฮ็ดฮ้ายผู้นั้นหนี พะนะว่า ภาวดีก็คิดเห็นอยู่ คิดเห็นแนวใดว่าสันติ เอ๊ะ คันสิขัดสิขืนอีแม่นั่น ข่อยก็สามารถสิคิดยากแท้ สามารถสิได้ยากแท้ ก็เลยอือออห่อหมกไปก่อนสะดอกแม่ใหญ่ เพราะว่าแล้วก็เลยให้อ้ายเมธิยะนั่นไปเฮ็ดไร่เฮ็ดนาแบกไม้ไงขอนอยู่สวนพุ้นล่ะอีแม่ แต่ว่าภาวดีนั่น อะคอยเอาอกเอาใจอีแม่ ซี้นตอนหนาปลาตอนงามแล้วก็ยกให้ลาวกินก่อนซะเด้แม่ใหญ่ อย่างเช่นลาวบอกว่า พาเอ้ย กูอยากกินข้าวกินน้ำ ภาวดีก็แล่น แม่ใหญ่แล่นไปไสว่าติ แล่นไปหามาเฮ็ดให้ลาวกิน คันว่าอยากกินต้มปลาข่อว่าจั่งซี้ อ้ายเมธิยะเอาปลาข่อโตใหญ่ๆมาให้ลาว ภาวดีก็บอกว่า แม่ อันบักจอนนี่ที่รักผัวเจ้าน่ะเอามาให้เจ้าเด้อแม่ ข้อยก็เลยว่าจั่งซี้สะดอกแม่ใหญ่ เฮ็ดแนวใดดีๆน่ะยกให้ผัวเจ้าของ โตใส่ผัวเจ้าของเบิด เป็นจั่งใดก็ตามซ่าง มื้อนี้ข่อยว่าสิเอาข้าวไปส่งอ้ายกับพี่นางอยู่ท่งไฮ่ท่งนา ได้ยินอีแม่ลาวฮ้องขึ้นมาใส่ว่า พาเอ้ย มื้อนี้วันศีลวันพระ กูสิไปวัดไปวาเด้อ ต้มปลาค่อโตใหญ่ๆ นั่นกูก็ต้มไว้แล้วล่ะ ให้มึงเอาเข้าไปส่งอ้ายกับพี่นางมึงแหน่เด้อ พะนะว่า จักท่งไฮ่ท่งนามันเป็นแนวใดสะดอกแม่ใหญ่ ข่อยบ่เคยได้ย่างกายไปดอกจักเทื่อ มื้อนี้ข่อยสิลองไปเบิ่งก่อนนะ จักอยู่ว่าทิศใต้ทิศเหนือ นี่ บัดนี้นะ นี่ละแม่นางเอ้ย ระหว่างสองลูกเต้า สิญาติแยงมูลกัน ผู้สำคัญกำลังตาย ผู้เฮ็ดดีกำลัง เย็น ไผสิโดนเจอแส ความเย็นกันมันหมอเดียวนี่เล่นซอบ พ่อพระบดีผู้น้องกำลังเข้าว่าสู่สายนะ วาดลวดลายและลูกไม่เอาใจแม่เลยหลวงนะ เพื่อประสงค์อยากของมวลแต่ผู้เดียวได้เที่ยวเว้านะ ไม่บ่เพทำให้หยวง บ่งบ่เพียนเอามีดพาเพื่อให้แม่มันดา ลงคาลมทุกๆ ด้านงานสร้าง บ่ห่วงหยังนะ โอ้ยให้เล่นนัว เอาแต่นั่งอยู่ใกล้เอาใจแม่เลยหลวงนะ เวียกบ่สวนงานบ่เฮ็ด พูดจาปะลมเล่านะ ยามมันได้หิวข้าว ก็หาพามาป้อนมุม มันได้กินแล้วก็ย่องยามฮ้อน ได้พาดวินนะ โอ้ยให้เล่นนัวแต่มื้อนั้นฮอดมื้อนี้ แม่ก็เชื่อนัวตามใจแนวใดๆ ก็เป็นมืด มอบมานัวโจรมวนนะ ลงคาลมลูกสาวลาพาบดีเบิดทุกสิ่ง แต่ส่วนลึกของความจริง ผู้เป็นแม่เพิ่นบ่ฮู้ก็เลยย่องมายกย่องนะ ไผเป็นไผอ้อเป็นอ้อ แม่บ่ทราบกกใบ ใส่คำตัวคำอยู่แต่ผู้เดียวก็พอแล้วนะ ไผสิตีก็ตามแล้ว ให้มันด่าเจ้าจงเสือ ตามหน้าเนื้อดอกใจเสือ เพื่อได้ม้วนของไว้ไผนา จังสิสร้างนะ คำมาส่วนอย่าใส่บังเอาขี้ข้างมาปิด ตีสนิทกับมันด่า ด่าพี่สายเนาะบ้านน้องไผสิลองกับคอย พาบดีบ่เคยบันเออ เพื่อว่าการแข่งขัน คันบ่ได้ด้วยเล่ห์ ต้องหาเรื่องมาสอบโกนนะ โอ้ยให้เล่นนัวสวมพ่อปนคอยสิปนนะ ในสายยางก็เป็นเอาเว้านินทาพี่ใส่ตัว ให้แม่ฟังนัวเมิดเกียงนะ ย้อมสีเหลืองเป็นสีแล ย้อมสีขาวเป็นสีมุย เพื่อให้แม่นัวเหม็นกุย เมียที่ยาผู้อายก็พอแล้วได้ซื่นสวงนะ โอ้ยให้เล่นนัวเดี๋ยวนี้ห่วงตั้งแต่บวงนะ ประสงค์ใส่ดอกมูลมังนะ เมียสั่งน้ำยำใดก็ส่วนพัง ยำนั้นเมืองสวรรค์อยู่เทิงฟ้า ต้องลงมาอีของนางอ่อนบทปง เอวังด้วยประการฉะนี้ พี่สายคอยนะ ดอกมามีดนั่นละนะ แม่ใหญ่เอ้ย โอ้ย เนี่ยน้อง แม่ใหญ่เอ้ย ย่างมาได้ฮอดเคิ่งทาง ย่างมาฮอดเคิ่งทาง แม่ใหญ่เอ้ย ก็เห็นเฮือนงานเขา เห็นเฮือนงานแล้วเป็นจั่งใดวาสันติปาด เขาเจ้าเฮ็ดงานอีหยังนอ เขาเจ้ามีงานหยังนอ พะนะว่า ก็เลยถามแม่ใหญ่มั่งแม่ใหญ่มีสะดอกว่า เป็นจั่งใด เขาเจ้าเฮ็ดงานอีหยัง คือมาเฮ็ดไงโตแท้ อันเจ้า ข้าเจ้าเฮ็ดบุญอุทิศส่วนบุญส่วนกุศลตั๊ว พะนะว่า เฮ็ดบุญแจกข้าว พะนะว่า ข้อยก็เลยคิดในอกในใจสะดอกอีแม่ เอ๊ะ คันเจ้าเฮ็ดบุญอุทิศนี่มันต้องมีงัวเด้เนาะ คันบ่มีงัวมันก็ต้องมีหมูเด้เนาะ พะนะว่า ข้อยก็เลยคิดเห็นหน้าบักจอนนี่ที่รักผัวข้อยมันกินลาบงัวเก่งซะเด้แม่ใหญ่ ข้อยก็เลยว่าสิไปซอยงานเขา พอย่างมาฮอดเฮือนงานแล้วแม่ใหญ่ ข้อยก็เลยบอกว่า บอกพ่อใหญ่มัคคทายกว่า อันอ้าย อ้าย พะนะว่า ข้อยก็เลยถามจั่งซี้ซะดอกแม่ใหญ่ อ้าย อ้าย อันข้อยทานนำจัก 20 บาท พะนะว่า อย่าเว้าดังเด้อ อย่าเว้าดัง ก็เลยว่าจั่งซี้ 20 บาท ประกาศให้ด้วยนางสาวภาวดีนะ ข้อยก็เลยว่าจั่งซี้ซะดอกแม่ใหญ่ ภาวดี ทาน 20 บาท เจ้าก็ว่า 100 โลดเด้อ ก็เลยว่าจั่งซี้ซะดอกแม่ใหญ่ ก็เลยถามหาเลี้ยวซ้ายเลี้ยวขวา ไสล่ะแม่ครัว ก็เลยจั่งซี้ซะดอก เอาเนี่ยมาให้ข้อยเถาะแม่ เอาเนี่ยมาให้ข้อย ก็เลยว่าจั่งซี้ซะดอกแม่ใหญ่ เขาก็เอาเนี่ยมาส่งข้อยอยู่ โอ้ย เขากินเลี้ยงกันซะแล้วบัดนี้ พึบพับ พึบพับ มีฮอดกลอนหลอกกลอนลำ มีฮอดมาหลอกหมอลำ แม่ใหญ่เอ้ย อยู่หน้าฮ้าน อะตึมตึม อะตึมตึม ตึมตึม ตึมตึม พะนะว่า หมอลำซิ่ง ปาด มาใหญ่แท้ หมอลำซิ่งจั่งใด๋ มาร้องลำม่วนแท้ ก็เลยเหลียวไปทางหน้าฮ้านซะดอกแม่ใหญ่ เหลียวไปแล้ว โอ้ย คนเต้นหน้าฮ้านก็ว่าหลาย พะนะว่า ก็เลยเหลียวเบิ่งซะดอกแม่ใหญ่ เหลียวไปเหลียวมา เหลียวมาเหลียวไป เอ๊ะ คือสงสัยแท้ บักอันนี้ท้ายถ้อยมันคือจั่งบักจอนนี่ที่รักผัวกูแท้ซะนี่แม่ใหญ่ เอ๊ะ คิดไปคิดมา คิดมาคิดไป ก็เลยฮ้องใส่ ลองฮ้องใส่ มันสิแม่นบักจอนนี่ที่รักผัวข้อยบ่ซะดอกแม่ใหญ่ จอนนี่ ก็เลยว่าจั่งซี้ซะดอก จอนนี่ บักจอนนี่ ก็เลยว่าจั่งซี้เลย ฮวกมับโลด แม่มึงเอ้ย ก็เลยว่าจั่งซี้ซะดอกแม่ใหญ่ บักจอนนี่ที่รักผัวข้อยเต้นอยู่หน้าฮ้าน งัดทั้งงัดทั้งงัดทั้งงัด งัดทั้งงัดทั้งงัด พะนะ พะนะว่า เอาอีก เอาเลย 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 บ่ต้องสนใจ กูเต้นอย่างเดียว กูเมาอย่างเดียว มื้อนี้มีติ๊บไหม ก็เลยว่าจั่งซี้ซะดอกแม่ใหญ่ ข้อยก็เลยว่า จอนนี่ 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 หยุด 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 หยุดเดี๋ยวนี้ เซาเต้นเดี๋ยวนี้ ปาดติโธ่ อีแม่แบ่งหน้าที่ให้เรียบร้อยแล้ว กูบอกมึงไปแบกไม้ไงขอนซอยพี่อ้ายกับพี่นางอยู่ตรงไฮ่ตรงนา มึงมาเป็นพ่อส่ำนี่บ่บักจอนนี่ ก็เลยว่าจั่งซี้ซะดอกแม่ใหญ่ อีผอ พะนะว่า อีห่าขวามึง มึงสิไปไสมึงก็ไปดอก พะนะว่า อ้าว บักห่านี่แม่นสมาเว้าไปทั่วทีปทั่วแดนเด้ เมาแล้ว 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 กลับบ้านเฮาเดี๋ยวนี้ กลับบ้านเฮาเดี๋ยวนี้ บ่ มึงสิไปไสมึงก็ไปดอก เว้าอยู่เดี๋ยวนี้กวนตีนกูเตะมึงตายดอก พะนะว่า อ้าว อ้าว อีภาวดีเกิดได้ใหญ่มาอยู่นี่บ่เคยมีผู้ใดตีจักเทื่อเด้อ ขนาดแม่กู กูยังเถียงอยู่ บัดเธอ มึงสิมาใหญ่ใส่กูแท้ พะนะว่า ข้อยซี้หน้าด่ามันอยู่นั่น มันก็อายคนงวกซ้ายงวกขวา พอบ่มีคนแม่ใหญ่เอ้ย สละหมอกสละมุน จระเข้ฟาดหางมาแต่ทางใดบุแม่ใหญ่ มับใส่หน้าใส่ตาข้อยโลด ป๊าด บักจอนนี่เอ้ย บักผัวสุดที่รัก บักจอนนี่ที่รักเอ้ย เกิดได้ใหญ่มาพ่อกับกูก็บ่เคยตีกูดอกจักเทื่อ ข้อยเลยซี้หน้า มึงเด้อ มึงเด้อ กูแล่นนำมึงเด้อ กูบ่ได้แต่งกูพอบาทเด้อ ก็เลยว่าจั่งซี้ซะดอกแม่ใหญ่ ป๊าด สิโธ่ มึงจะมาตีกูคักนอกคักแน่แท้ ข้อยก็เลยฟ้าวแล่นมาคุ้มวัดพี้ละแม่ใหญ่ มานั่งอยู่หน้าบ้านเจ้าภาพพี้ละ ขอให้เจ้าภาพจงเจริญอยู่ดอก ข้อยคิดว่าซั่นน่ะแม่ใหญ่ พอว่าแล้วข้อยก็มาเป๊กสองเป๊กอยู่ดอก บักจอนนี่ที่รักผัวข้อยมันก็แล่นนำก้นข้อย ข้อยก็คิดว่ามันสิมาง้อข้อย ผา พะนะว่า ผา พะนะว่า ผา พะนะว่า เอ้า บักจอนนี่ มึงสิแล่นนำกูหาสแต็กอิหยัง มึงมีหยัง มึงตีกูแล้ว มึงสิมาตีกูตื่มติ พะนะว่า โอ้ย อีห่าขวามึง พะนะว่า กูบ่ได้มาแล่นตีมึงดอก มึงมาซัวซามนำมาก่อนแท้ พะนะว่า แม่กับเอื้อยกับอ้ายมึงบอกว่าจั่งใด เฮ็ดคุณงามความดีแข่งกัน มึงก็เอาคำกูตีนี่ตั๋วไปบอกแม่มึงเด้อ พะนะว่า ว่าอ้ายกับพี่นางตีมึงอยู่ท่งไฮ่ท่งนา พะนะว่า ป๊าด บักจอนนี่ที่รักผัวข้อยบัดใดแท้ บัดใดแท้ข้อยแม่ใหญ่ มันตีฮักตีแพงข้อยตั๋ว บัดใดข้อยคิดว่า เออ ถึงชั่วก็ผัวฉันซะดอกแม่ใหญ่ ข้อยสิเอาคำบักจอนนี่ที่รักนี่ล่ะ ไปบอกว่าอ้ายกับพี่นางนี่ตีข้อยอยู่ท่งไฮ่ท่งนา ผัวตีกะซ่างมัน บ่มีพยานหลักฐานดอกแม่ใหญ่ อีแม่ลาวนั่งอยู่บ้านเคี้ยวหมากอยู่บ้าน ลาวก็บ่ได้เห็น ลาวก็บ่ได้เห็นอิหยังนำข้อยดอก ข้อยสิทำท่าไปหาลาวเบิ่งก่อนนะ พอย่างมาฮอดหน้าบ้านแล้วแม่ใหญ่ จักมากลับจากไฮ่จาก กลับมาจากวัดจากวาไปบุบัดนี้ ข้อยสิลองใส่เบิ่งก่อนนะ ฮ้องใส่เบิ่งก่อนนะ แม่ อยู่บ้านบ่แม่ แม่ ออกมาเบิ่งภาวดีแน่แม่ แม่ บ้านบ่มี อุ๊ย คันสิฮ้องซื่อๆ แล้วก็สิบ่เชื่ออกเชื่อใจมันบ่ใหญ่ ก็สิทำท่าให้ไปเบิ่งกันหน้าปาดกันหน้า นี่ เห็นบ่นี่ เช็ดสู้เช็ดน้ำตานี่ กูสิทำท่าหาให้ลาวเบิ่งกันนะ แม่ แม่ เจ้าอยู่บ้านบ่แม่ ออกมาเบิ่งภาวดีนะแม่ อ้าว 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 เสียงผู้ใดเป็นหยังอีก เสียงผู้ใดเฮ็ดเป็นหยัง ลูกอีตู่ ลูกอีตู่ ตีลูกอีตู่ ลูกอีตู่ใดตี ลูกอีตู่มันนั่งอยู่นั่นล่ะ โอ้ย มาเว้าตาหน่ายแท้ ออกมาเบิ่งข่อยแน่แม่ มาเว้ากันเบิ่งกันนะ มันเป็นจั่งแต่ไห้กับไห้แท้ มันบ่มีความสิเว้าเด้ กันบ่ฮู้จักภาษานำเด้เนี่ย หี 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 บ่ ขอร้อง บ่ต้องสะอื้นก็ได้ดอก เอาธรรมดาบ้านเมี่ยงก็ได้ดอกลา แม่สิบ่เข้าใจ หี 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 พ่อ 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 แม่ เออ เจ้าออกมาเบิ่งภาแล้วแม่นบ่แม่ แม่หยัง แม่เอ้ย วางมื้อเช้านี่เจ้าใส่ข่อยไปหยัง เจ้าใส่ข่อยไปหยัง อ้าว จำบ่ได้ติ คือมาถามแม่ ก็แม่ก็บอกไปเฮ็ดไฮ่เฮ็ดนากัน ความงามความดีแข่งกันตั๊ว นั่นล่ะ นั่นล่ะแม่ ไปหยัง ข่อยเอาข้าวไปส่งอ้ายกับพี่นางอยู่ท่งไฮ่ท่งนาแม่นบ่แม่ บ่ไปติบาด บ่ไปติบาด บ่ไปจั่งใด บ่ไปจั่งใด เจ้าบ่เบิ่งฮอยติเดี๋ยวนี้แม่ เจ้าบ่เบิ่งฮอยติเดี๋ยวนี้แม่ เอาเบิ่งฮอยจั่งใดแม่ อยู่บ้านแม่ก็ไปวัด เฮาก็มาสิได้ไปนำฮอยหยังปานนั้น อันภาวดีก็เอาข้าวไปส่งอ้ายกับพี่นาง พอไปฮอดท่งไฮ่ท่งนาแล้ว เอ้ย ข้อยก็เลยถามว่า อันยาย ยาย ยายใด เอายายงอกนั่นล่ะ ถามลาว ก็เลยว่า อันท่งไฮ่ท่งนาข่อยไปทางใดเฮือ ข้อยก็ว่าจั่งซี้ซะดอกแม่ แล้วพอแล้ว ลาวก็ซี้ไปพุ้นละ ซี้ไปพุ้น ทางคุ้มวัดพุ้นละ ข้อยก็เลยว่า เอ้า ไปทางพุ้นติ บัดนี้เห็นอ้ายกับพี่นางข่อยบ่ ก็เลยถามจั่งซี้ซะดอกแม่ โอ้ ยายบางว่าจั่งใดบัด เอ้า ลาวก็บอกว่า เห็นอยู่เด้ล่ะ มันเป็นเจ้ามือไฮโลกับป๊อกเด้งอยู่ พะนะว่า โอ้ ขอร้อง อย่าสะว่าแนวจั่งซี้ แต่อีพ่ออีแม่ทางนี้บ่เคยพาเล่นไฮโลจักเทื่อ นั่นล่ะ บ่มัก นั่นล่ะ นิสัย นั่นล่ะ วะ ภาวดีก็บ่เชื่อซะดอก ปาติโท อย่ามาใส่ร้ายพี่นางกับอ้ายข่อยเด้อ นามสกุลนี่บ่มีจั่งซี้จักเทื่อเด้อ ก็เลยว่าจั่งซี้ซะดอก พอว่าแล้วข้อยก็บ่ได้เชื่อเด้แม่ ข้อยก็เลยย่างไปนำคำที่ลาวบอก ไปเห็นอีหลีแม่เอ้ย ไปลงนำเขาจ้อยบัดนี้ ไปลงนำเขาจั่งใด ข้อยก็ไปเห็นอ้ายเมธิยะนั่นแหล้ว สั่นไฮโลก๊อกล็อก ลงเลย ลงเลย ไม่อั้น ไม่อั้น พะนะว่า พี่นาง ภาวดีเอ้ย เมธิยะนี่เขาเป็นคนซื่อสัตย์ตั้งแต่ต่อหน้าและลับหลัง พอตายไปแล้วเลี้ยงเฮียนกับนานี่มีแต่เขาบุกเขาเบิก มีแต่เขาเป็นผู้เฮ็ด เจ้าสิว่าอ้ายจั่งซั่น แม่บ่ทันเชื่อ ดีบ่แม่นเจ้าใส่ร้ายอ้ายชาย เอามา ซื่อๆ สิมา ติ ใส่ร้ายได้จั่งใด ถามผู้ใดเขาก็ฮู้ เขาก็เห็นเบิดนั่นตั๊ว ภาวดีน่ะไปบอกว่า เซาเด้ออ้ายเม เซา เซา นามสกุลเฮาโคตรเหง้าสักกะดาษ เฮานี่บ่มีจั่งซี้จักเทื่อเด้ สิมาเล่นโบกเล่นไพ่ไฮโล เซาเดี๋ยวนี้ เซาเดี๋ยวนี้ เจ้าบ่เซาดอก ข้อยสิไปบอกอีแม่เด้ ข้อยก็เลยว่าจั่งซี้ซะดอก ลุกขึ้นอีมานึงตึงตัง ปาติโท อีอัปปีสีกะบาล อีโตอัปปีเอ้ย มึงมาแล้วกูเสียเบิด เป็นย้อนมึงนั่นอีขี้ข้า พะนะว่า พอว่าแล้วก็หยุมหัว เอ้ย ภาวดี แม่บัวลินเอ้ย ลงใส่นั่นเด้อแม่ มันเป็นจั่งซี้ มันก็เป็นจั่งซี้ มันก็เป็นจั่งซี้ แม่บัวลิน หยุม เจ้าสิให้ข้อยเชื่อบ่เอา หัวภาวดีลงนั่นน่ะ เจ้าสิให้ข้อยเชื่อบ่เอา แม่ เชื่อโลด หยุมหัวภาวดีลงแผงไฮโล พอส่ำนั้นเอิ้นเมียมาตีมายองใส่พร้อมซะเด้แม่ พู้น คันสิเฮ็ดนั่น มีแต่บักจอนนี่ที่รักผัวข้อยแบกไม้ไงขอนอยู่ผู้เดียวแม่เอ้ย ตายเลย ขอร้อง อย่าสะว่าบักจอนนี่เฮ็ดเถาะเว้ย คันบักจอนจัดเฮ็ดเวียกกูก็เงิดละ เอ้า ต่อหน้าเจ้าเขาสิเป็นอีกลำหนึ่ง ต่อหลังเจ้าเขาสิอาจเป็นอีกลำหนึ่งก็ได้เด้แม่ ภาวดีบอกความจริงให้เจ้าฟังแล้วเจ้าเชื่อภาวดีโลดแม่ เอาแม่ถามอีหลีตรงๆ คันแม่ฮู้จักนำก่อนนี่สิบอกให้เด้อ มันทบเคิ่งเด้อ โทษที่ผิดใส่ร้ายอ้ายชายนี่ อ้ายเจ้าเฮ็ดจั่งซั่นอีหลีติ เขาคือเว้าว่าสิแกงหอยให้เปื่อยซ้าง เปื่อยก้าง แกงซ้างให้เปื่อยงา กับแม่อยู่จั่งหนึ่ง บัดออกกับแม่แล้วคือเป็นอีกจั่งหนึ่ง นั่นล่ะแม่ นั่นล่ะแม่ ต่อหน้าเจ้าแล้วลาวเว้าดีโพด ลาวสิเว้าจั่งใดลาวก็เว้าได้ แต่ว่าลับหลังเจ้านั้นลาวก็เป็นอีกสีหนึ่ง ตีน้องตีนงอยู่กลางโฮงกลางไฮ่กลางนาพู้นน่ะแม่ หลักฐานก็มี ตากะปวดตากะโปแม่เอ้ย เจ็บปวดไปเบิดเทิงโตเทิงกายแม่ อ้ายเมธิยาตีลูกตีน้องน่ะแม่ โอ้ย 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 แม่บัวลินเอ้ย ลูกข่อยบ่ถืกกัน ย้อนมันญาติไฮ่ญาตินา มันอยากได้ไฮ่อยากได้นา อยากได้ฮั้วได้สวน ข่อยบ่มีมูลหลายคือเจ้า ลูกก็เลยฆ่ากันบ่ถืกกัน ขนาดข่อยยังกะส่ำนี้เอา ซั่วข่อยบ่ยังเฮ็ดจั่งใดมันสิบ่ฆ่าน้องฆ่านุ่งติ มันสิถืกกันบ่ล่ะหั่น มันสิบ่คือข่อยซะติ ไคอยู่ของเจ้ามันถืกของข่อยนี่แหละ มันสิบ่เป็นคือของเจ้ายายเอ๋ย ดวงเจ้าจะมันดีเนาะ โอ้ย บักลูกข่อยนั่นนะ ขนาดส่ำนี้ก็กัดหัวกันกินแล้ว โอ้ เบื่อ เบื่อ เบื่อมากๆ กินยาซาร่าก็ไม่หาย ให้เว้าไทยได้แน่ บัดนี้ว่าแม่ใหญ่ตุลุนี่เว้าไทยบ่เป็น บัดนี้เป็นจั่งใดกลับพี่น้อง พบมานั่งฟังกลอน อย่าพากันเหงา บ่แม่นพวกหมอลำเรื่อง มาฟังเสียง มาฟังเพลง อย่าพาแวะไปทั่ว สัวสิได้ เจ้าหัวหลานจานประจวบนอนาบุญ โพดว่าได้ยากเองได้ฟังแล้ว บอกว่าบุญ แต่ว่าเจ้าหัวหลาน โอ้ย บ่ขออวด การเฮ็ดเลี้ยงแม่ใหญ่เอ้ย ในตอนนี้ สิเทศน์เป็นเสียง เว้าต่อลูกสาวกูหน่อย สิจะเว้าตอนกะดี มารดาเจ้า ฟังสำเนาลูกสาวกล่าว พอได้รู้เรื่องราวว่าลูกชายเฮ็ดบ่ศีล ก็มันนั้นเฮ็ดบ่ดี แม่บัวลินเอ๋ย คันมันเป็นจั่งซี้ ข้อยบ่แบ่งอีหยังเลย ข้อยสิให้ลูกเขยกับลูกสาว ทุกสิ่งอัน สิใคร่บ้าง บัดว่าคบมันอ้างเสียทอดเว้นความสวง ตลอดเมียกับผัวหวังทำดีสักใส่ บัดทีเทหลอดซ้ำยัง โพดฟ้าสองหาย อยากตายให้แห้งแก่ ความมันบ่ต่อแม่วัด เสียดให้สมดอกยำต้มให้เปื่อยงาม บัดเอากิ่งแล้วสำบาย อย่าเกิดหากันมากิน ลิ้นของมันมุสาบอด หาบ่กิน ให้มันแล้ว มีบอกให้หยังมันแล้ว แนวคนเก๋เก๋บ่บอกคน ลูกไผกับลูกชอยแม่นข่อยเอาหมดให้มันคง คือสำเทกผิกทิมแล้วลงน้ำแม่นาทีม ลานาน้อย แม่รู้แล้วละบัดนี้ คนที่เฮ็ดบ่สมควร เจ้าหัวหลานจานประจวบนอนาบุญ รับหน้าที่แขนมันดานั้น หันมาจ่าลูกสาวลา ฟอกมาจ่าที่หวาน โอ้ แม่นี่รู้แน่นอน ว่าขี้ข้าวใช้เจ้าขี้ลาย บ่สมเว้าอวดกะเยิม เริ่มตั้งแต่มื้อนี้ แม่สิขอมอบบุญทั้งเบิดให้แก่หนูภาวันดี ได้ยินบ่ล่ะ แม่เว้า แม่สิให้เจ้าผู้เดียว หมายความว่า มูลมังสังขยาทุกสิ่งทุกอย่าง ไฮ่นาเฮือนซาน เจ้าสิให้ภาวดีเบิดทุกสิ่งทุกอย่าง ว่าซั่นติแม่ แม่น สิให้เจ้าผู้เดียว ไป ไปแต่งตัว ทาแป้ง ทาครีม ทาลิปสติก แม่สิพาไปโอนอีหล่า สิพาภาวดีไปไสแม่ ไปในจังหวัด ไปโอนเดี๋ยวนี้ล่ะ ในอำเภอเมืองก็บ่ ไปบ่ยาก รถบ่อึด เจ้าคิดดีแล้วติแม่ เจ้าสิบ่ตายด้วยตนอ้ายแม่ทีหลังนั่นติแม่ แม่บอกแล้วเด้ แม่นี่เป็นคนเด็ดเดี่ยว เฮ็ดดีก็ได้ดี เฮ็ดบ่ดีก็บ่ได้ดี บ่ให้ สิ้นขาดสามเหียน บ่ให้ อีอันนี้บ่ให้ ผู้ใดคันว่าผิดตับอีอันนี้แล้ว ถ้าจั่งซั่น บ่ลองเบิ่งกับ ภาวดี เฒ่าๆ แล้วเว้ย จะเข้าเด้อแม่เด้อ ภาวดีสิไปเอิ้นรถให้เจ้าบัดนี้ล่ะแม่ จ้า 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 ไปล่ะ ไปเอิ้นรถเด้อล่ะเด้อ ส่วนพี่ชายเจ้านั้น แม่เห็นสนแม่เห็นเยียน สิไล่มันหนีออกจากเฮือน เพราะมันเกลียดกันบ่ซื่อ เพราะมันนั้นเฮ็ดบ่ดี ลาลา โอ๊ย ให้เจ้าทำหน้าที่เลี้ยงแม่ยามป่าแดดตาง อีกเฮือนนางัวควายไข่สวนดอกพังเหล่า แม่สิเอาไข่นางจนเมิดเกลี้ยง ไผมาเถียงแม่สิดัง อีกชีวิตและกายา แม่ก็มอบให้แก่เจ้าเป็นคนมี ไว้เก็บเผาลาคำ น้อมเด้อ ทุกสิ่งอย่างตลอดสิ้น โอนให้หนูภาวดีคนเดียวกับลูกเขยบักจอนจัด ผู้เป็นคน โอ้ อันจอนนี่ ผู้เป็นคนเลี้ยง ไผมาเถียงกะล่องแม่ แม่ใหญ่ตุลุนี่บ่เคยแคร์กับลุงป้าน้าอาสิมาว่า มาแม่ ไผอยากจากะมาแม่ มาโต้วาทีกับอีเฒ่า มูลนี่เป็นของสัน ฉันสิให้ลูกสาวผู้เป็นผู้เลี้ยง ลูกชายบ่ให้ หมายความว่าให้ภาวดี โอนให้ภาวดีเบิดแล้ว แม่น หล่าเอ้ย จ้าแม่ ตอนได้เลี้ยงแม่อย่าวางปลาเด้อลูกเด้อ จ้า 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 บ่ยากดอกแม่ คันเจ้ามอบเวรให้ภาวดีเบิดทุกสิ่งทุกอย่างแล้ว เจ้าบ่ต้องคิดอีหยังเลยแม่ แม่นเจ้าสิเป็นจั่งใดล่ะ ภาวดีสิเบิ่งสิแยงเจ้า สิเลี้ยงให้ตายคาเข้าเน่าคาตีนพุ้นล่ะ โอ้ อัน หยังก่อ เน่าคามือ เน่าคามือพุ้นล่ะแม่ บ่ยากดอก ภาวดีสิเบิ่งเจ้า เบิ่งแยงเจ้าคือเก่านั่นล่ะแม่ แต่ว่าอ้ายเมธิยะมานี่ล่ะ เจ้าเคลียร์เอาเองเด้อแม่เด้อ มันมาก่อน มันมาก่อน จั่งค่อยเว้า แม่สิจัดการเองดอก ภาษาลูกผู้เดียว บัดนี้มาย้อนกล่าวฝ่ายเมธิยะแม่ใหญ่ หลังจากมาเฮ็ดไฮ่ไฮ่นา อยู่กลางโคกกลางป่าอยู่ไฮ่พี้ละ อีพ่อเพิ่นปันมูลให้ ให้ดูแลเบิ่งน้องเบิ่งนุ่งเด้อแม่เอ้ย ว่าซั่นว่า บักหล่าให้อดให้ทนเป็นลูกผู้ใหญ่ หนักนิดเบาน้อยก็ค่อยอดทน ห่วงแต่อีหล่านั่นล่ะ มันบอกยากเอาแต่ใจ บักหล่าน่ะคอยเบิ่งน้องเบิ่งนุ่งเด้อ มันเว้าจั่งใดก็สั่งก็สอนก็บอกน้องเอา อย่าใจฮ้ายใจหุ่มเด้อพะนะยาย ไถไฮ่ไถไปไถมา ผานไถบัดไปถืกกับตอไม้แม่ใหญ่ ผานไถก็หัก อันมื้อเช้านี่ไปถางป่ามีดก็หักแหมแม่ใหญ่ มันแม่นเหตุฮ้อนประการแท้สิ่งใด มันเป็นลางหยังน้อ หือแม่ข่อยลาวสิตายเนาะ เฮ็ดลางแบบนี้ก็ละพี่ ใจบ่ดีแล้วแหละแม่ใหญ่ ข้องน้องสาวมาส่งข้าวก็มิดอิ่มซิม คือแม่นอีแม่ลาวเบาหวานขึ้น แม่นลาวเข้าโรงบาล แม่นพากันไปโรงบาลบ่น้อ คือแนวใดน้อ บ่ได้ดอก ข้าวก็บ่ได้กิน เมียข้อยก็มีลูกท้องไข่อุ้งปุ้งอยู่พุ้นใหญ่ เฮ็ดเวียกซ่อยก็บ่ได้พอเท่าใด ลุตนเขา ให้ไปนั่งเซาอยู่เถียงนา เฮ็ดกับข้าวกับน้ำถ่าอ้ายเด้อหล่า ก็เลยว่าจั่งซี้ดอกใหญ่ บ้า มาซอมเบิ่งแล้ว น้องสาวนี่บ่เห็นมาส่งข้าว ซุมื้อนี่มาแล้ว พี่นางก็เฮ็ดกับข้าวเรียบร้อย เผาปลาไว้แล้ว ต้มปลาไว้แล้ว ยังข้าวถ่าเอานำน้องยาย ว่าสิมากินพร้อมกัน บ่ได้ดอก ผู้ข้าสิไปบอกเมียผู้ข้านี่ ให้ถ่าอยู่ท่งไฮ่ท่งนา สิออกไปในบ้านไปถามเบิ่งอีแม่ห่าลาวเข้าโรงบาล ซั่นดอกใหญ่ พอว่าแล้วเมธิยะผู้บุตรชายก็ตรงแนวไปสู่ที่บ้านของตน เมื่อไปถึงจึงเรียกมารดาของตนขึ้นว่า แม่เอ้ย พ่อมึงตายติ เอิ้นมาแต่ไกลแท้ แม่ครับ พ่อข้อยคือตายแต่โดน โอ้ เจ้าอยู่บ้านอยู่ติซั่นแม่เดี๋ยวนี้ บ่ให้อยู่ สิอยู่ไส เฮือนอยู่นี่อะ ว่าแม่นผีตาแหก ว่าสิไปอยู่ท่งนี่ โอ้ย ลูกสาวหล่าเจ้าไปไสคือบ่ไปส่งข้าวแหน่ มันสวยปานแฮง ข้อยนึกว่ามันเจ้าเข้าโรงบาลติซั่นดอก เอาปากติเว้า เว้าคือแนวกัดเป็ดกัดไก่แท้ เว้าอิหยังขึ้น เอาตั้งโรคตาไพมาจ่องแม่เจ้าของ ก็ปากนี่ล่ะเว้า ผู้ใดว่าหน้าผากข้อยมันเว้าเป็น มันแต่ที่มีแต่แป้น จั่งซี้แล้ว นั่นตั๊ว ขนาดมันอยู่นามันก็ยังว่าย้านแม่เข้าโรงบาลติ มันยังว่าเสยอยู่ซะพอ มันตีมันฆ่าน้องละแม่ เจ้า พอตะเหลียวเห็นหน้าลูกไส้มาตั้งแต่ไห้ กูเป็นแม่ก็เลยไห้เป่งๆ เบ่งออกส่งเสียง มึงมากะดีละบักโตดี เอาเขาว่า มาหนีมึงกันนะ เขาว่ามันเจ้าเบ่งเสียงออกแต่โดนแล้วบ่แม่น ตั้ง มึงแต่ว่าหัวเล่นหัวอยู่นี่เด้อ มานี่ ตั้งแต่พ่อมึงตายพุ้นคือว่า เมียบอกไปไฮ่ไปนายังไปฆ่าปตีน้อง เอาแม่เจ้าเป็นหยังคือจั่งหน้าเข่ง แม่มึงนี่ละ เอา เจ้ามาทรงสงแปลกๆ แท้อีแม่ แปลกหยัง มันผี ผู้สูต้องแปลก แม่บอกไปไฮ่ไปนาไปเฮ็ดหยังกัน เจ้าภาพ ขายหน้าขายตา เจ้าภาพหาใบพันมาอีกแม่เจ้าภาพ บ่อนผีเข้าแม่ข่อยแต่ใบพันมาฟาดหน้าผากจักบาดนะเพียง หันมาเว้ากับแม่ขี้ ไปเว้าหยังกับเจ้าภาพอยู่หั่น เพิ่นบ่หันมาแถมดอก อย่าไปคิดต่อปานนั้น ให้เพิ่นฟังเทศน์แซ่บๆ แน่ บ่คิดต่อบ่มาหัวมันเด้อเดี๋ยวนี้ เจ้าภาพเพิ่นดีกระดอเด้อ พุ้นจอดไว้ฟังพุ้นเขาร้อย มาพี่ หันมาเว้ากับแม่พี่ ร้อยเขา ทั้งครัวพี่ เพิ่นก็ยังไปฮับอยู่พุ้นน่ะ เจ้าเป็นหยังคือทรงฮ้ายแท้แม่ เจ้าสิเบาหวานขึ้นเด้ เว้าน้อยๆ ค่อยๆ บ่มีเบาหวานน่ะ ถ้าผู้อื่นเป็นซะก่อน เจ้าก็เว้าเหตุผลเบิ่งแหน่ แม่นเจ้าฮ้ายเฮ็ดหยัง ไปเฮ็ดหยัง ไปไฮ่ไปนา ไปตีไปฆ่าน้อง แม่ถามเจ้าไปตีน้องเฮ็ดหยัง แม่ถามเจ้าได้ยินบ่ อ้าว ผู้ใดว่าข่อยไปไถไฮ่เด้อล่ะแม่ อีภาวดีมันมาซอแม่ตั้งแต่เด็กน้อย บ่ทันเลิกโรงเรียนพุ้น ก่อนมันไปโรงเรียนก็ได้ ตามันก็แตก แข้วมันก็ออก หูแตก ตาแตก ซ้ำปื้อๆ มันฮ้องแหลงๆ มา เจ้ายังบ่ทันชินอยู่ติแม่ ชินหยัง ชินหยัง เอ้า เจ้าฮู้หยังบ่ บักจอนนี่นั่นล่ะ เป็นผู้ตีปากมันนั่นน่ะ จะมาเว้าดีอยู่นี่ ข่อยย่างผ่านบ้านมา ไทบ้านไทเมียงเขาเจ้าเว้ากันจักๆ ว่า มึงไปหาตีฆ่าน้อง บ่ไฮโลบ่เคยเล่นกะเล่น โอ้ เขาสิตีฆ่าเขาให้หยัง ผัวกันก็ฮักกันแพงกัน พี่แหวน เขาซื้อมาให้แม่ แหวนหยังอะ แหวนทอง ทอง รับรองว่าเป็นหูมุงก็แล้วกันล่ะ เบิ่งดีแล้วติ บ่แม่นทองบ้านผำซุ่มแล้ว สั่งกิโลขายก็แล้วกันล่ะ โอ้ ภาษาสูอีหยัง ซื้อทองให้กันพุ้นติ แม่เอ้ย เจ้าอย่าเว้าไปทั่วหลาย เจ้าก็อย่าฟังความข้างเดียวหลาย ฟังลูกแหน่ ข่อยนี่เด้อ เลี้ยง แม่หยัง น้องมาบ่เคยตีจักเทื่อ มีแต่บอกลังสั่งสอน บ่เคยตี มีแต่ฆ่ากับ มีแต่แนะ มีแต่นำ มีแต่เจ้านั่นล่ะไปเชื่อมันหลายน่ะ มันตั๋วมันหลอกเจ้า เศร้า มันมี เศร้า เหตุผลในใจมันล่ะ ข่อยรู้จักพี่น้องนุ่งนั่น บ่ต้องมาเว้า บ่ต้องอธิบายดอกวิทยา เจ้าบ่ฟังลูกติแม่เดี๋ยวนี้ คันบ่ฟังมันสิเว้าถืกกันปานนั้น มึงว่าแม่หูหนวกติ ปัด เออ แม่เอ้ย เจ้านั่นเด้อ เฒ่าแก่แล้ว แฮงอ่อนกำลังลด ลดก็ธรรมดาของผู้เฒ่า ปัญญา สิมายากนำหยังกำลัง ปัญญาก็สิลดติข่อยว่า ฟังแต่คำข้างเดียว ปัดโธ่ คนด่าอยู่ปานหัวถือหัวเติม แสดงว่ามันตีฆ่าน้อง อีน้องสาวน่ะมันหาเรื่องข่อย มันอยากได้มูลผู้เดียว มันจ่มหลายมื้อแล้ว อย่ามาเว้า แม่ว่ามันมึงน่ะอยากได้ผู้เดียวอยู่นี่ เอ้า คำหนึ่งตั้งแต่ขึ้นขั้นไดมาพุ้น คำหนึ่งก็ว่าน้องสาว สองคำก็ว่าลูกเขย ก็ว่าน้องเขย เอ้า มันมีอคติอีหยังกับน้องกับหนูกับดอกกับเดี้ยเฮา ข่อยเว้านั่น ข่อยแนะนำว่าหล่าเอ้ย มึงอย่าไปเล่นไปหัวหลาย มาเฮ็ดซอยอ้ายซอยเอื้อยแหน่ ก็บอกแค่ส่ำนี้ มันบ่เฮ็ดก็แล้วไป มีแต่ข่อยกับเมียต้องเฮ็ด เศร้า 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 แม่บ่เสีย ถามมันเบิ่งโลด ถามมันเบิ่ง ถามมันเบิ่ง มันอยู่ไสเดี๋ยวนี้ อีภา นอนอยู่ในห้องพุ้น เอ้า เอิ้นมันมาหาข่อยดูแม่ เอา จะเป็นสมัครใส่หยังกระดอกกระเดี้ย มีปากก็ยังบ่เอิ้นเอา เอา กินแต่ข้าวนั่งอยู่บ้าน ใส่ส่ำนี้ก็สิตายซะ ปาดโธ่ ใส่บ่ได้ นิสัยบ่ดี มาหาใส่แม่เจ้าของนี่ เอา คันใส่บ่ได้ก็นั่งพึ่งวึ่งอยู่หั่นล่ะซั่น พาเอ้ย ออกมานี่เบิ่งกันน่ะ เว้าอีหยังกับอีแม่ ลาวขึ้นคักปานนี้เดี๋ยวนี้ กินกับปากอยากอยู่กับท้อง เอา กินกับปากก็สิอยากอยู่ท้องก็ถืกปานใด ย่างมาบ้านละเว้านั่นเว้านี่ เว้าแก้โตนั่นแก้โตนี่ว่าซั่นติ อ้าย เจ้ากับพี่นางนั่นเป็นคนบ่ดับบ่ดี ตีน้องตีนุ่งอยู่ท่งไฮ่ท่งนา เจ้าของเฮ็ดเอา เจ้าของก็รับเอาเด้เปียงพี่ โอ้ย อีนี่มันปากเปลี่ยนเนาะ บ่ได้กูตีแต่เหิงโดน เอา ตีแต่เหิงเจ้าก็ฮู้อยู่ตั๋วว่าผู้ใดตีผู้ใดเฮ็ดผู้ใดทำ กับเมียเจ้าน่ะตั๋วหยุมข่อยหัวลบหัวแผงๆ พะ เอา ลุน สิหยุมจังใด มันท้องไข่อุ้งปุ้งนั่งอยู่เถียงนา พุ้นน่ะ นั่นละ นั่นละ คนท้องละแฮงโตดี เจ้าของเป็นคนตีน้องตีนุ่งบ่หนำซ้ำ เอิ้นเมียเจ้าของมาตีอีกต่างหาก เอา อีนี่ก็พ่วงเพราะอีนี่เนาะ บัดใดกูว่า เป็นใดบาด อีแม่เนาะ เสียไป เฮือนซานไฮ่นาสาทางทุกอย่างเจ้าแม่โอนให้น้องเบิดแล้ว เอ้า เจ้าบ่ต้องมาสาธยายให้มันเสียเวลาเวลา แม่ แม่หยัง บ่จังเว้าเจ้าโอนมูลแล้วติเดี๋ยวนี้ โอนแล้ว โอน โอน ก่อนมันเข้ามาว่าหั่นน่ะ เว้าไปทั่วทีปทั่วแดนเจ้านี่ บ่ทั่วทีปจะได้ว่ามันย่างพาปาเว้า ข่อยนี่เด้อ เออ ใช่ ลูกหลาน ใหญ่ บ่เป็นพ่อดอก เออ คันข่อยเกิดก่อนข่อยก็สิเป็นพ่อเจ้านั่นล่ะ เจ้าของเฮ็ดเจ้าของสร้างเจ้าของก็รับเอาเนี่ยเปียง สิมาตู้ให้ผู้นั้นผู้นี้ได้จังใด เขาจะ แม่เบิ่งก็ออกเด้ ภาวดี เบิ่งสังเกตแม่ฮ้ายสิล้มสิตาย มันเถียงแม่ได้ มันยิ้มมันหัว แสดงว่ามันเป็นคนใจเย็น ตีอีหลีล่ะแม่ ลับหลังมันก็เป็นอีกอย่างหนึ่ง ตี คือจังไง หม่องใด มันสิน่าเนื้อใจเสือปานใด ข้อยตีอยู่ไส เจ้าเห็นอยู่บ่ หลักฐานอยู่ไส มาหาเว้าแท้ บ่เห็นก็เป็นความจริงได้สำหรับแม่นี่ ฮู้จักเบิด ตากะแตกแข้ว เลี้ยงลูกมันตั้งตีนฝาหอย อุ้ย เอาเลยแม่ เอาเลยแม่ เว้าผู้เดียวก็เปลี่ยนเนาะ ข่อยบ่ยอมรับเด้อ เพราะว่าข่อยบ่ได้ตีบ่ได้ฆ่าน้องเด้อ บ่ยอมรับแม่ก็บ่ให้อยู่เฮือนหลังนี้ มันมีปัญหาหยัง แม่เอ้ย เจ้าเฮ็ดบ่ถูกต้องเด้ ใบโฉนดอยู่ไส โอน อยู่ไส ถืกบ่ถืกก็บ่ต้องมายากนำ เอาเลยแม่ มึงหนีไปเดี๋ยวนี้ เอาเลยแม่ กูบ่เลี้ยง กูบ่เกลีย เอา เจ้าฟังความมันคักปานนั้นติ ฟังนั่นล่ะหัว ว่าแต่ฟังอย่างเดียวล่ะนี่ก็ได้ เว้าจังเว้าหนึ่งมาซอยอีแม่จนอีแม่ลาวหลงเชื่อปานนั้นติ ภาวดี อ้าว เขาบ่มีพยานหลักฐานเนี่ย เราบ่ได้เชื่อง่ายๆเด้อ เราบ่ได้เชื่อคนง่ายๆเด้อ เอา มันซะมาโพดให้มึงเคียดมึงซังหยังให้อ้ายกับพี่นาง บ่ได้เคียด บ่ได้โกรธ บ่ได้ซังนั่น มีแต่เจ้านั่นซังโกรธเคียดน้อง ตีน้องตีนุ่งอยู่ท่งไฮ่ท่งนา เอา ยังว่ากูบ่ได้ตี ผัวมึงตี แน่ๆ ก็ว่าผัวมึงตี นั่น เป็นหยัง เห็นบ่แม่ ขนาดปานนี้ยังสิตีน้องตีนุ่งอยู่นี่แม่ เมธิยะ เอา กูมาสูนเถอะบัดเนี่ย เมธิยะ แม่นหยัง อีแม่ แม่ตุลุนี มึงสิไปไสก็ไป ส่ง คันมันยังเคารพว่าแม่เป็นแม่อยู่ ก็ยังกูตัดขาดลูกกับมึง เดี๋ยวสิบอกให้เด้อ เอา เจ้าอย่าเว้าจังซั่นแม่ ไป เจ้ามีลูก มึงลงเฮียนหนีกันนี่กับเมียมึงไปเดี๋ยวนี้ อีภาวดีมันสิเลี้ยงเจ้าส่ำใด มันสิ เลี้ยงบ่เลี้ยงก็เลี้ยงของเขา เขาอยู่เป็นครอบครัวเดียวกันแล้ว บ่ต้องมาเว้าดี หนีไปแม่ เจ้าเป็นหยังคือบ่สั่งบ่ตองแหน่ เว้าหยังเฮ็ดหยังทำหยังคือบ่เห็นแก่หน้าลูกหน้าหลานแหน่ อีแม่ จักหน่อยหลานเจ้าสิกะใหญ่ขึ้นมาแล้ว ออกมาแล้วเด้เดี๋ยวเนี้ย อีภาวดีมันก็ได้คือกัน หลานจักหน่อยกูก็ได้อู้ โอ้ เจ้าฮักลูกสาวหล่าเจ้า เจ้าเชื่อเขาเหมิด อันใดเจ้าก็มอบให้ แต่ว่าคันผู้ใดเฮ็ดถืก บอกว่ามันเฮ็ดถืกให้จั่งให้ เฮ็ดบ่ถืกแม่ก็บ่ให้ เจ้าก็เป็นฮ้ายเนาะแม่เอ้ย เบิ่งข่อยแหน่ เฮ็ดไฮ่ไฮ่นาบ่ได้เข้าบ้านจักเทื่อ มื้อใดก็อยู่แต่ท่ง บัดอีภาวดีว่าซั่น มันบ่ได้ออกไปท่งจักเทื่อ เจ้าก็เชื่อแต่ลมปากมันเนาะแม่ เจ้าสมาเป็นฮ้ายแท้แม่ เจ้าบ่รู้ตนติ อีพ่อลาวสั่งไว้พุ้นน่ะ ตั้งแต่เจ้ากับอีพ่อบ่ทันตาย ลาวเข้าโรงพยาบาล ก็ย้อนมึงบ่เอาความพ่อมึงนี่ล่ะ ลาวจับมือเฮาใส่กัน ลาวก็ยังบอกเจ้า เฒ่าอย่าถิ่มลูกถิ่มเต้าเด้อ เบิ่งแยงให้มันท่อกันเด้อนั่นเด้ มันท่อกันบ่ได้ดอก เจ้าของความประพฤติเจ้าของเฮ็ดบ่ส่ำน้อง มันเกิน เกินฮอดแม่ คันเก่งปานนี้มาส่ำบ่มาฆ่าแม่เฮ้ย เฮ้ย มึงสิเฮ็ดจั่งใด มึงสิเฮ็ดจั่งใด บ่ฆ่าเจ้าก็สิตายเองนั่นล่ะ ปะโธ่ ปะโธ่ เพราะว่าเบาหวานขึ้นดูเจ้าขึ้น เจ้าก็บ่รู้ตน มึงเป็นหยังข่อยไห้นำเจ้าพุ้น น้ำตาข่อยพุ้น แล้วแต่หัวปอดมันสิออกเด้ บ่ได้ซื้อหัวบาดนี่น้ำตา บ่แม่นน้ำตาเอี้ยนนี่แหม พาเอ้ย แม่นหยัง เจ้าก็สร้างทำอ้ายทำซาย เฮ็ดอ้ายเฮ็ดซายได้ใจจืดใจดำเนาะมึงนี่เนาะ แล้วแต่ละว่างหั่น มึงเป็นน้องเป็นนุ่ง กูเลี้ยงมึงมาแต่ตีนเท่าฝาหอย เบิ่งมัน กูบ่เคยตีเคยฆ่ามึงจักเทื่อ กูสมาสูนแฮง มา มันจะให้แม่เลี้ยงตนเสียใจ มึงอย่ามาใกล้ๆกู ให้กูเตะปากมึงจักบาด นั่นแม่ ขนาดเจ้าอยู่ต่อหน้าต่อตาเด้นี่แม่ เขาตีหนู เตะหลุยไปสร้างถืกผู้ใดก็สร้างบ่ได้บุญนี่เด้อ กูสูนแฮงแล้วบุญนี่ แม่เอ้ย สิหนีกับ เจ้าจั่งเว้านี่ เจ้าสิบ่ให้เมธียะอยู่นำสติแม่เดี๋ยวนี้ บ่ให้อยู่ ที่นาก็บ่ให้ ที่สวนก็บ่ให้ ที่ติดบ้านถมเป็นราคาหลายๆ ล้าน แม่บ่ให้มึงจักแปลง มีปัญหาหยัง มีหยังอีก ให้เอามูล สิตายก็คือบ่ตาย ข้อยบอกแล้ว แม่บอกแล้วว่าอย่ามาฆ่ามาตีกันกับน้องกับนุ่ง แม่เจ้าภาพเอ้ย ผู้เอาเงินพันมาให้บางหันน่ะ ไม่อีก 2,000 เนี่ยเด้อ ให้ผู้เดียว โอ้ ค่อยมาเหลือใจตายรถน้องนี่ เป็นไห้เป็นหึ่งก็บ่เคยพ้อเคยเห็นดอก แม่บ้านแม่เมี่ยงเพิ่นเขาก็บ่เป็นไห้ปานนี้ นี่แหละเกิดโดนตอนนี้พ่ออย่าปึกไหล ผู้ใดว่าข่อยปึก มีแต่เจ้าล่ะปึกเสียคำข้างเดียว เอา ก็แล้วแต่ ข่อยสิบ่เว้าหยังหลาย นี่แม่ข่อยเพิ่นก็เอามาให้อยู่ ขอบคุณเด้อครับแม่ ขอบคุณเด้อแม่ เจ้ามาดีกว่าแม่ข่อยแท้ เอาไปให้ลาวเฮ็ดหยังหั่นน่ะ ปาก ปาก ลาวใช้เงินบ่เป็นดอก ลูกสาวก็มีเลี้ยง เสียแต่ความข้างเดียว มาเหลือใจแฮงแท้น้อ กูมาคิดฮอดอีพ่อกูแท้น้อ ตายนำลาวซะติล่ะ พ่อเอ้ย เจ้ามาเบิ่งมาแยงเบิ่งลูกเต้าเด้อ ว่าอีแม่ลาวบ่เป็นธรรม ลาวไล่ลูกไล่เต้าออกจากบ้านจากซอง เมธิยาลำบากเฮ็ดการเฮ็ดงานปานใด ลาวก็บ่เห็นอกเห็นใจ ขอบคุณเด้อแม่ครับ พุ้นน่ะ เพิ่นใจดีคือหยัง เพิ่นฮักทั่วถึงคือหยังเนี่ย หวานปากเกี้ยง บัดเจ้าคือหยัง ทั้งในปากปลาแดก ฮักแต่ข้างเดียว สาธุครับแม่ เป็นปางแค้นแสนละกำโพดช้ำยิ่ง เมื่อได้ฮู้ความจริง ว่ามารดาฮักแต่น้อง แต่น้องบ่มองสิ่งดอกเบื้องต้น บ่คือเขาแลกตน พุ้นน่ะ อีแม่ลาวเอามาตั้ง 200 พุ้นน่ะ ขี้คร้านย่างก็ใส่หม่องเดียวมันโลด ให้มันแล้วเด้อแม่เด้อ ซังมันน้องนั่น บ่คือเขาแลกตน เอาเมียใหม่มาเฮือน เพี้ยนจนหมดกำลังแรง เต็งตามบอกจนสิ้น คำพินเลียนบ่เคยเว้า เฮาตัวเดียวบ่เคยยอม โอ้ย หากคุณแม่ของเจ้าของนะ เสมือนพรหมเท วา ได้ย่อย่องอยู่ซ้ำยังนะ ความบ่ดียัดใส่บัง เอาขี้ข้างมาปิดตาย โตเป็นชายบ่ไว้ตีน ปากกลมบ่เคยล่วงนะ จิตทั้งปวงได้ทนสู้ หนักหรือเบาเอาทุกอย่าง โอ้ย แม่เพิ่นฮักแตกต่าง เชื่อแต่ทั้งผู้น้องจึงมองเศร้าเก้าใจเด่นน้องนะ มรดกเพิ่นบ่ให้ แม่ชิ้นหนึ่งบ่เคยขอนะ มันพอใจไปหมดเลย เพราะว่าทำดีแล้ว หวังสิกินดอกหัวแหว เจอมันแก้วที่หัวเน่า เพิ่นบ่ให้กะบ่เอานะ ตีนมือมีดอกอยู่แล้ว คงหาได้ ถ้าบ่ตาย แม่นบ่ยอม แม่นบ่ยายเฒ่า บ่ตายหาได้ดอกลูกผู้ชายส่ำนี้ ปล่อยให้แม่ให้น้องอยู่โลด ว่าแต่มันเลี้ยงกันกุ้มแม่กับน้องเนาะแม่เนาะ จ่มเด้อ จ่มเด้อ มีหม่องอยู่อยู่บ่แม่ ติดต่อให้ผมแหน่เด้อ สิไปอยู่นำดอก บ่อยู่ดอกนามสกุลนี่ อยู่นามสกุลนำหมู่เจ้าพุ้นละ เออ คันว่าบ่ดีก็แยกออกจากกูไปซะ เออ เจ้าก็อย่าสะเว้าเถาะแม่ หาภายภาคหน้าเขาบ่เลี้ยงบ่เกียเจ้านั่น ระวังไว้โลด เจ้าสิบ่มีหม่องอยู่หม่องเซา เขาก็สิเบิ่งอยู่หั่นล่ะ โอ้ ข้อยก็บ่ได้เปรียบใส่เป็ดใส่ไก่ดอก อันเกียนั่นหมายถึงกินนั่นล่ะ อย่าเซาฮ้อนโตหลายผู้เฒ่าเอ้ย ไป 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 ฮักกันหลายเนาะลูกสาวเจ้านั่นเนาะ ฮักทุกคนจ้ะลูกเอ้ย มีแต่ เจ้าระวังเด้อ แต่ ว่าเจ้าเฮ็ดบ่เกิ่ง แม่ เจ้าระวังเด้อ ระวังหยัง บ่แม่นเลี้ยงงู ระวังลูกเขยเจ้าเด้อ นอนดีๆ ยามมื้อคืนปิดประตูดีๆ เด้อ บักนั้นมันบ่เลือกเด้อนะ เอ้ย อัปปีคิดลามกไปได้ อีหลีนั่นแหล้ว ระวังไปหยังเจ้า เศร้า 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 โอ้ย เพิ่นบ่ให้ก็บ่เอานะ ตีนมือมีดอกอยู่แล้ว คงหาได้ ถ้าบ่ตายเด้อน้องนะ แม่นสิทุกข์ยากไร้ อย่าเจ็บป่วยก็พอใจ คอยอยู่ไปดอกกินไป คอยหาสิพามุง ผีบ่ชมแต่คนย่อง ก็พอใจบ่ฮ้อนเฮง อดสาทำดอกดีเซ็งนะ แข่งน้องสาวตนแล้วแพ้ ถือเป็นเรื่องแห่งขี้ลางนะ อุปมาการแข่งม้า เขาชนะบ่เหงาหงอย โอ้ย มื้อนี้เป็นที่เขา ฝ่ายเราก็เลยแพ้ บ่เสียหยังดอกพ่อแล เงินแปะเดียวบ่เคยต่อ ฮู้ว่าแพ้แล้ว ยอมรับว่าแพ้ เพราะเก่งคืนดอกคาดหมาย ละเมธิยาพาเมียยาย ออกไปอยู่ตามลำพัง หาใบตองมามุงบัง แคบฝาดอกปิดแอม แถมแนวปูดอกยับห้อง เฮือนมุงตองฟากไม้ไผ่ แม่นสิทุกข์ก็สุขใจ เพราะว่าเมียบ่อยากยุ่ง อันคำเว้ากะของกัน แต่มื้อนั้นฮอดมื้อนี้ ทำหน้าที่ผัวเมียนะ ยกครอบครัวและฐานะ จนได้เฮือนดอกมุงแป้น แผ่นกระดานปูพื้น โอ้ย เบิ่งเสาเฮือนปานไม้เสียน ยากขอบฟ้า ความเพียรมันขยันนอกเลี้ยงก้าว จึงทำให้ฮุ่งเจริญนะ มีแต่คนอยากเอิ้นเว้าต่อเออออตามนะ บ่คือยามเฮาจน หมู่คนกะยันเย้ย คำพังเพยเพิ่นจะเว้า แต่ได้มาโพดถืกนี้ ทุกข์เพิ่นบ่ดอกว่าดีนะ ขอบคุณเด้อแม่เด้อ เพิ่มได้อีก 100 แล้ว ใกล้สิล้นยามแล้ว มาอีกเด้อ ผู้ใดบ่ทันมาเด้อ แต่ก็บ่เป็นหยังดอกว่า ได้ยินหมอลำเพิ่นว่าอยู่ เพิ่นว่าหยังบ่ติ ใบเขียวเขียวมันหดเหี่ยวหัวใจ ถ้าใบแดงแดงตะกิดตะแกง ตะกิดตะแกง ถ้าใบม่วงม่วงมันลวงอกลวงใจ เด้อโยมเด้อ เด้อ เด้อโยมเด้อ จึก จึก เอาใบแดงๆ มาก็ได้ ใบเศร้าก็บ่ตีดอก เว้าเล่นเด้อแม่เด้อ โอ้ย แม่นสินุ่งผ้าฝ้าย เพิ่นก็ว่าแพรไหม นุ่งแพรไหม ยามเฮาจนก็ว่าเป็นแพรดำ จบบรรยายคติข้อ ขอโยนางเอาไว้ก่อน โอ้ เห็นใบร้อยก็ส่งเสียงดีขึ้นเนาะบัด ขอโยนางเอาไว้ก่อน ไผสิขวางดอกขออภัย ขอถามเบิ่งอีกครั้ง โอ้ย ดอกฟังแล้วเนี่ยนะ ให้หินตองนั่นละเด้อนะ สัตว์ไทย นอนเดิม เอาละแม่ใหญ่ นับตั้งแต่อีแม่เพิ่นไล่ออกจากบ้านจากซองมา ผู้ข้าก็บ่ได้ว่าหยังดอก น้องเขาอยากได้ก็ปล่อยให้น้องเขาเอาไป เพราะว่าหยัง อีแม่ลาวก็ตัดสินใจแล้ว ว่าเขาสิเลี้ยงสิดูแลได้ ผู้ข้าก็ชวนเมียล่ะแม่ใหญ่กราบแม่ ชวนเมียกราบแม่งามๆ สาว เทื่อสองเทื่อสามเทื่อแล้วก็ลาอีแม่ลงเฮือนลงซานมาสร้างฐานะครอบครัวแม่ใหญ่ สร้างไปสร้างมา ด้วยความหมั่นขยันแม่โซน อีพ่ออีแม่บ้านทมเพิ่นก็เห็นดีเห็นงาม เพิ่นก็มาซอยผู้ละพันสองพัน ผู้ละร้อยสองร้อย เสาเฮือนก็ใหญ่ขึ้น ฝาเฮือนก็งามขึ้น ใช้ไม้ฝาเสื้อล่าพุ้นแล้วยาย หลังใหญ่เฮือนข่อยมุงกระเบื้อง บ้านเมืองเพิ่นไว้อกไว้เนื้อเชื่อใจแม่ใหญ่ เพิ่นก็ซอยผู้ข้า เพิ่นรู้ตน เพิ่นฮู้ประวัติดี เพิ่นก็เลยมาซอยบ้านเมืองเพิ่น ผู้ข้าก็ฮู้สำนึกบุญคุณบ้านเมือง เพิ่นมีการมีงาน เพิ่นยากเพิ่นแค้นแนวใด เพิ่นเอิ้นใช้ ผู้ข้าก็ไปซอยเพิ่นหมดทุกเฮือนทุกซานแม่ใหญ่ อยู่ต่อมาเพิ่นไว้วางไว้เนื้อเชื่อใจแม่ตู้ ยายเฒ่าเพิ่นเลยว่าสมัครผู้ใหญ่บ้านซะบักหล้า คนฮักโตหลายอยู่ดอกพะนะแม่ใหญ่ ผู้ข้าก็เลยลงผู้ใหญ่บ้านลองเบิ่งซั้นดอก เป็นจั่งโชคตั๊วล่ะยายเฒ่า เพิ่นลงคะแนนให้เต็มเปี่ยมเลยแม่ใหญ่เฒ่า เบิดบ้านเบิดเมือง เพราะว่าหยัง ข้อยลงผู้เดียวบ่มีผู้แข่ง ก็เลยเป็นผู้ใหญ่บ้านสมดังความตั้งใจยายเฒ่า ผู้ข้าก็ซอยบ้านซอยเมืองจนว่าเจริญรุ่งเรืองเหลืองเหลื่อมแม่ส้นเอ้ย เบิ่งเอาโลด บ้านทมบ้านฝางบ้านทมเฮาเนี่ย ไปซอยใดมีแต่ซอยแคบๆ มีแต่เฮือนหลังบักใหญ่ บ้านว่าซั่น 9 หมู่ 10 หมู่ จนได้แยกผู้ใหญ่บ้านพุ้นล่ะยาย เป็นผู้ใหญ่บ้านแล้วเดี๋ยวนี้แม่ใหญ่เฒ่า ตกมาในมื้อนี้ก็เลยปรึกษากับลูกกับเมีย บ่า มีเงินมีทองมีฐานะครอบครัวขึ้นมาแล้ว เฒ่าเอ้ย ข้อยสมาคิดฮอดพ่อผู้ตายไปแท้ เว้ากับเมียแม่ส้น เมียก็เลยว่า เอาเฒ่า คันคิดฮอด มันก็บ่ยากตั๊ว ข้อยเห็นแม่ใหญ่บ้านทมบ้านฝางเพิ่นคิดฮอดพ่อฮอดแม่ผู้ตายไปนั่น เพิ่นก็พากันทำบุญแจกข้าวนิมนต์พระเจ้าพระสงฆ์มาสวดมนต์ในบ้าน มาฉันข้าวในบ้าน ได้อุทิศสาญาติน้ำผลาอยู่ส่งผลตั๊ว เพิ่นว่า แม่นอีหลีล่ะเนาะ แม่ใหญ่เฒ่าเนาะ ข้อยก็ปรึกษากับเมียก็เลยตกลงกันสิจัดงาน จัดงานคือพ่อใหญ่แม่ใหญ่เจ้าภาพบ้านทมเฮานี่ล่ะ มื้อนี้ล่ะแม่ใหญ่สิชวนเพิ่นมากางเต็นท์ไปปรึกษากับไทบ้านไทเมืองเพิ่น สิเฮ็ดบุญแจกข้าวหาอีพ่อผู้ตายไป แต่ว่าใจหนึ่งก็อยากไปส่งข่าวอีแม่อยู่ดอกยาย ลาวอยู่กับน้องสาวโดนปานนี้ จักว่าอีภาวดีมันสิเลี้ยงลาวซ้ำบ่บุ ก็ได้จักสิว่าจั่งใดก็เลยบ่ส่งข่าวซ้ำดอกแม่ใหญ่ คันส่งข่าวไปบัดสิว่าเฮาอวดฮ่างอวดมีน้องนุ่งก็ได้ อีแม่ก็ดี ย้านเพิ่นเว้าใส่เว้าเสียดอีกซั้นดอก แม่ใหญ่ผู้ข้าก็เลยก้มหน้าก้มตานี่ล่ะ จัดการจัดงานสิทำบุญหาอีแม่เด้อ บัดอีพ่อเด้อ บัดนี้ อีแม่บ่ทันตายเนาะ บัดใด เนาะ บ่คิดฮอดพ่อฮอดแม่หลายยาย มาซอยกันเด้อ ตู้ส่วนบ้านทมบ้านฝางเอ้ย บัดนี้เด้อ สิเฮ็ดบุญแจกข้าวอีกแล้วเด้อ บัดนี้เด้อ เหล่าพี่เหล่าน้องสู่คู่สู่คนเด้อ หลังจากนายเมธิยะบนแล้ว ก็ได้เตรียมงานเพื่อจะจัดการทำบุญอุทิศหาผู้เป็นบิดาของตน ก็อยู่ด้วยความสุขสำราญใจก็มีนะ กาละครั้งนั้นแล แม่ใหญ่เอ้ย ผัดตั้งแต่ข่อยกับอีแม่นั่น ได้ไล่อ้ายเมธิยะลงจากบ้านจากซองไป เบิดเสี้ยนหนึ่งแล้วก็ยังเสี้ยนหนึ่งอยู่ แม่ใหญ่เอ้ย คือจั่งหนามมาแทงหน้าอกของภาวดีนี่ เสี้ยนหนึ่งแล้วแล้วก็ยังบ่แล้ว ยังมีเสี้ยนสองอยู่ เสี้ยนสองว่าจั่งใดว่าซั่นติ ไล่อ้ายหนีโรงเรียนแล้วก็ยังผู้เฒ่า จักมื้อใดลาวสิตอกลาวสิตายบุ แม่ใหญ่ คิดในอกในใจ อันว่ามื้อหนึ่งสิตายอยู่ดอก มานับมับแม่ ไปวัดไปวา เบาหวานขึ้น 500 น็อกลงกลางศาลาแม่ใหญ่ พอว่าแล้ว น็อกลงกลางศาลา เขากับพวนพาส่งโรงพยาบาลพุ้นล่ะแม่ใหญ่ ข่อยก็คิดว่าตายแท้แน่นอนเด้อ อีแม่น่ะตายแท้แน่นอน เฮ็ดบุญแจกข้าวหาพร้อมอีพ่อเลยล่ะ ว่าจั่งซี้ซั้นดอกแม่ใหญ่ เขาก็ฟ้าวมาบอกข่อย พาเอ้ย แม่มึงเข้าโรงพยาบาลเด้อ พะนาว่า ข่อยก็ดีอกดีใจ เปิดเพลงขึ้น อีเด้อ ตุ้ม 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 ซั้นดอกแม่ใหญ่ ฉลองก่อนซั้นเด้ พอว่าแล้วข่อยก็ไปบอกหลวงพ่อ มื้อนี้สิมีศพมาเด้อเจ้าค่ะ จองศาลาเมรุไว้พร้อมเด้อแม่ใหญ่ ไปจองฮอดอันกฐินไว้ล่วงหน้า สิได้บอกหลวงพ่อไว้แล้ว พอว่าแล้วข่อยก็เลยฟ้าวไปหาอีแม่อยู่โรงพยาบาล พอไปฮอดแล้วแม่ใหญ่เอ้ย บ่เป็นดังข่อยหวัง ไปฮอดแล้วเป็นจั่งใดว่าซั่นติ ยังหย่ำหมากแจ๊ะแจ๊ะอยู่ โอ้ย หากินมึงเอ้ย ผู้เฒ่าหนังเหนียวตัวนี้ ข่อยก็เลยว่าจั่งซี้ซั้นดอกแม่ใหญ่ แม่ บัดใดแท้น่ะ เจ้าทำท่าซื่อๆ ติ ซั้นนา ข่อยว่า เอ้ย เป็นจั่งใดก็ตามซ่าง มื้อนี้ล่ะ ข่อยหนักอกหนักใจมาพอแฮงแล้ว ข่อยสิเผยวจีออกบอกกับอีแม่มึงกันนะ นับตั้งแต่ภาวดีกับสามีได้รับทรัพย์มรดกเป็นเวลาหลายขวบปีแล้ว ทุกวันนี้ไม่เหมือนก่อน คอยออดอ้อนแต่มารดาไม่พอ ด่าก็ต้องด่า คนชรานี่เลี้ยงยากชักอะไร อยู่ต่อมา ณ วันหนึ่งจึงเผยวจีกับมารดาของตนออกไปว่า อีแม่เอ้ย เดี๋ยวนี้จูนใจข่อยบ่พอใจสิเลี้ยงแม่ เจ้านั้นนับมื้อเฒ่านับมื้อแก่ สิไปตายถิ่มทางใดเจ้าก็ไปเถาะไป ภาวดีบ่โสเลี้ยงเจ้าอีกต่อไปดอกแม่ แม่นหยังอีกเดี๋ยวนี้ภาวดี เจ้าเป็นหยัง มื้อนี้เจ้าคือเว้าสิแปลกๆ ต่างๆ เป็นหยังคือเว้ากับแม่บ่ม่วนแท้ เป็นอีหยังลูกหล่า สิบ่ให้ภาวดีเป็นได้จั่งใด เจ้าขึ้นเฮือนต่ำลงเฮือนสูง ไปเว้าพื้นลูกพื้นเต้า เว้าพื้นลูกเขยว่าไปเฮ็ดเล่นโปกเล่นไพ่ไฮโลไปทั่วที่ทั่วแดน ก็แม่นเจ้านี่ตั๊ว โตอาปีจันไรอยู่ในเฮือนก็แม่นเจ้านี่ล่ะ แม่หนีโรงเรียนข่อยไปซะไป ข่อยว่านั่น แม่นี่เปรียบเหมือนพระพรหมของลูกของเต้า อย่าสะเว้าคือซุมตึกแหเลยเถาะ เห็นพระอยู่กลางโคกกลางท่งเทิงๆ พุ้น พอซวยแล้วกู พระมื้อนี้มาผ่านหน้าตึกแหบ่หมาน แม่บ่ได้เฮ็ดหยัง แม่นั่งอยู่ซื่อๆ สิว่าแม่โตอัปปีโตจังไร มันเป็นความบ่เป็นมงคลเด้ลูก อย่าว่า ก็นั่นล่ะ โตบ่เป็นมงคลอยู่ในเฮือนในซานข่อยนี่ เอ้า มอบเมรุเวินเพนมาให้เขาเบิดแล้ว มรดกนั่นนี่มอบให้เขาเบิดทุกสิ่งทุกอย่างแล้ว เจ้าของสิอยู่ใจกล้าหน้าด้านอยู่เฮ็ดหยัง ไปตายทางใดเจ้าก็ไป ข่อยบ่โสสิเลี้ยงบ่เกียเจ้าดอกแม่ หมายความว่าเจ้าสิไล่แม่หนีติเดี๋ยวนี้ลูก คือว่าจังซั่น อ้าว ภาวดี ขนาดเว้าปานนี้แล้วบ่มีจิตสำนึกอยู่ติเดี๋ยวนี้ ใส่ความเว้าว่าเจ้าสิเลี้ยงแม่ให้เป็นธรรม บัดแม่อยู่นำแล้ว อ้ายบ่อยู่นำแล้ว เจ้าก็บ่มีผู้ย้าน เจ้าคือเว้าบ่สมความเว้าแท้ เจ้าเฮ็ดบ่ได้ดังเจ้าเว้าเลยลูกเอ้ย อย่ามาโสมาไห้อยู่นี่เด้อ สิไปตายทางใดเจ้าก็ไปเด้อ ข่อยบ่โสสิเลี้ยงสิเกียสิเบิ่งสิแยงเจ้าดอก โตอาปีจันไรอยู่ในบ้านผู้ใดว่ามันดี เล่นโปกเล่นไพ่มันก็บ่โซบ่หมาน ก็แม่นเจ้านี่ล่ะอยู่ในบ้านข่อยน่ะ หนีไปตายทางใดเจ้าก็ไปดอกไป แนวบ่ให้เล่นมันผัดเล่น แนวให้เฮ็ดมันผัดบ่เฮ็ด อย่ามาเว้าเด้อ มอบเวรให้เขาเบิดแล้ว เขาสิไปเฮ็ดหยังก็ได้ตั๊ว เล่นโปกเล่นไพ่อิหยังก็ได้ตั๊ว คนรวยเฮ็ดหยังก็ได้ บัดนี้ มารดา เศร้า ได้ยินคำลูกสองเก่า โอ้ย ปวดหัวใจอยู่เจ้าเจ้า พอปันพำดอกใส่น้อง น้ำตาน้ำแก้ม แล้วกะบนลำพัน เปิ้นเลี้ยงมา ยังมีคู่ โศกลงไป ไห้ลงไป ไห้ปานนี้เจ้าภาพยังบ่ลุกใส่พอร้อยอยู่ เพิ่นเลี้ยงมาอย่างนี้ คุณได้เฮาฮ้อนลูกแลงเศร้า เลี้ยงลูกมอนตั้งแต่น้อยจนเฒ่า นักบ่าวกัดอ้อน ลูกเมียเอ้ย อีกว่าควายและสร้างบาปเมียกะให้ครัวสุดเหนียว บาดบ่เลี้ยงใหญ่แคล้ว เจ้าปัดเหล่าโอกาส ด่ามันด่าสารพัด ล้วนแต่ แสลงดิน เมียเครื่องพียังเป็นหอ สิมาโศกมาไห้อีหยังอยู่นี่ ฟ้าวหนีนั่น บ่มีน้ำหูน้ำตาหยังดอก โอ้ย แม่เครื่องอีกแห่งเป็นพอย พออยากตายมันสวง เว้าหยังแน่กะว่าทวง เว้าหยังแน่มันกะหาย คือมันหายยิ่งกว่าหยัง ว่าแล้วยังดอกยังน้อย แนวคนแก่แห่งใจเบาออกไปใส่ มีแต่อุกอังโอลาน้ำตาย้อย จนใจเด้อเด้อคอย มาก้อยเหงามาลูกสาว กินแต่ข้าวบายน้ำตา บ่มีเว้นแต่ละมื้อ คือก้อยนี่น้องซ้ำมา ลูกแม่เอ้ย เจ้า ลืมแม่แล้วบ่ ซ้ำเติมลง พอปานหยังบ่สั่งตวงดูบ้าง อันมูลเมืองสมบัติสร้าง ทกมันดาย้อนยืน โอ้ย สิ่งที่เจ้าสนองคืน ก็คือความน่าปล่อยแลงเศร้าบ่ขาดสาย มอบให้เจ้ากา ตายลงหั่นน่ะ เขาเจ้ามาจ้างหนีน่ะ บ่ฮู้จักติ ให้ข่อยถามเจ้าจักบาทแหน่แม่ ให้ข่อยถามเจ้าจักบาทแหน่ ถามหยัง ถามมาเบิ่ง อันคนเฒ่าๆ ทุกข์ๆ จั่งยากจั่งเจ้านี่ เอ้า ใส่เสื้อสีน้ำตาลมัน ให้ข่อยถามเจ้าจักบาทแหน่ ถามเบิ่ง ถามโลด อันเจ้าเฒ่ามาปานนี้แล้ว เจ้าเฮ็ดประกันชีวิตจักเทื่อบ่ เอ้า เฮ็ดประกันชีวิตจั่งใด เงินไฮ่นา เฮือนซานรายได้ก็มีแต่เจ้าเป็นผู้เก็บผู้กำ แม่สิเอาไสมาส่ง แม่บ่ได้เฮ็ดฌาปนกิจ บ่ได้เฮ็ดดอก บ่ได้เฮ็ดประกันชีวิต บ่ ฌาปนกิจก็บ่ได้เฮ็ด ธ.ก.ส. ก็บ่ได้เฮ็ด บ่ บ่ได้เฮ็ดหยัง ว่าจักอย่างว่าซั่นติ เออ บ่ได้เฮ็ดดอกลูก หนี ฟ้าวหนี บัดนี้คันบ่ได้เฮ็ดประกันชีวิต สิไปตายถิ่มทางใดก็ไป ข่อยบ่โสเลี้ยงเจ้าดอก คันบ่มีประกันชีวิตนั่น โอ้ มาเลี้ยงเอาประกัน ไป ไปตายทางไหนเจ้าก็ไป บ่มีน้ำหูน้ำตา ลูกแม่ อันบุญมองสมบัติสร้าง มันดา สิ่งที่เจ้าสนองคืน ก็คือคำด่าปล่อย แลงเศร้าบ่ขาดสาย บ่ให้เจ้าก็ให้ อยากขอบนายมันด่าตน แม่อดทนมาหลายปี บ่สิดีก็เลยแล้ว แม่กึ๊ดแล้วสิจา อึดซ้ำ สิออกเอ้ย อึดป้องไข่ป้องแก่ปันโดน เสดอกใส่หลัง ว่าแล้วยังดอกยังย้อย คิดเบิ่งดู ลูกแม่ คิดเบิ่งไก่ใจนางเนื้อ แม่นไผเด้อเป็นผู้เตือน หากพ่อแม่บ่ปันแบ่ง หมู่กะยอ เลือดเนื้อหรือสิได้กันดังหวัง ภาวะนี้เอ้ย ก่อนที่เจ้าสิหาย ควรคิดเบิ่งยักษ์หุนหันหาเตือกำนำทานกันพากพายไปทางหน้า ดาบิดามารดานั้นบ่มีดีแม้แต่น้อย เห็นมีให้ยังย่อยโตเจ้ากะซื่นบาน โอ้ตาคำคา สงสารแม่ แน่ทูลหัว ผัวนางเป็นคนอยู่ฝ่ายพระนางเป็นคนปล่อย ซอยกันดู ซอยกันดัน ซอยกันคัน ซอยกันยอง โอ้ย เจ้าเห็นแม่เจ้าของเปรียบดังปราสาทฮ้างกลางบ้านเกียกขี้ดิน ภาวนีเอ้ย หากเป็นสิ้นมีแล้ว เจ้าสิเคืองอาศัยไผ เมขิยาอ้ายของเจ้าหนีไป กะย้อนว่ามูลเพียงนี้ บาดมาโดนหอยแสดหลังมันดากะพอนดัง โอ้ย เจ้าเห็นแม่เป็นหมาก แล้วสันลือลูกแก้วสังหาเว้า บ่เป็นแนวนั้นละเด้อ ลูกคำ บัดนี้นะ นี่ละน้อโยม ทุสขีเผานา ว่าดีโลดเคียดใหญ่ โอ้ย แม่กะบ่สนใจ โอ้ย เด่นน้อ แม่กะบ่สนใจ เพราะว่าสังในนา พอปัญญามเถือกหินนะ สมพอปีนจะต้องปีน หน้ามือเป็นหลังมือ ทุสขีเผาใจ จิตใจกะเลยฮ้อน เฒ่าปากบอนเฒ่าฟันลุย เฒ่าหัวขาวเฒ่าหน้าเหี่ยว เฒ่าหัวหนักปากเบี้ยว จาเว้าบ่อยู่ความบ่อยู่ ความนะ แม่นางเอ้ย เฒ่าจังเจ้าเขาบ่ย่องตัวงาเดียวนะ เที่ยวนินทาลูกสาวโตอยู่ไปดอกแดนคุ้มนะ ท่วมไปใดเขากะเว้าจากันออกหน้านี้ ว่าแต่ลูกบ่ดี โอ้ยเด่นน้อง ว่าแต่ลูกบ่ดี เขาสั่งข่อยย้อนเจ้า เจ้าเว้าให้เพิ่นสั่งนะ เสือกข่อยดังไปทั่วบ้านเบิดญาติดอกหัวเมืองนะ มีชื่อเสียงในทางดี กะยอมไข้ในหัวแยมนะ ได้ของแถมเป็นคำสม โลดเขตฟันจนเนื้อสั่น โอ้ยเด่นน้อง ข่อยบ่แม่นหัวล้านนะ พอสิอดไม่ได้ใจหายกันนายเป็นอีแม่เอ้ยนะ โอ้ยเด่นน้อ เหลือแฮงข่อยว่าสิเป็นการถามสัวดอกหัวหมอง ว่าสิเดินตามของเจ้าพนาขาดทาน ตายซ้ำซาเท่าพี่ยาม เท่าพี่ตำเท่านางมูล แฮงอยู่โดนน้อกว่านี้ ไปทอนนะ อย่าอยู่โดนนั่นละนะ แม่นางเอ้ย โอ้ย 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 น้อลืม แม่ เจ้าเห็นบ่บันไดนั่น เจ้าสิยักย่างลงไปดีๆ เลย เจ้าสิเบิ้นมับลงเฮียนข่อยเด้อ ไป อย่าไปเปเตะลงรางเจิดข้ามสารคามผู้ใดข่อยสิบอกให้เด้อ บ่มีคำดี บ่มีคำม่วน เอ้า คิดพ้อคำบักทิดเมธิยะเว้าเด้ ยายเอ้ย คิดพ้อเขาก็ไปอยู่นำเขา สิมาใจกล้าหน้าด้านสันดานหมายังอยู่นำเขาอยู่นี่ ไปหนี เฮ็ดจั่งใดบ่ได้เด้ แม่ใหญ่ บุตรเฒ่าเบิดแฮงบืนให้เขาเบิด บ่สั่งตวงกิโล บัดยามให้เขาแล้ว ผู้คนดีอาจสิกลับตัวได้ โบราณเว้าคือจั่งว่า ผู้มันซั่วคือหมาอาจสิกลับโตได้ โอ้ย ผู้มันดีแล้วอาจซั่วตาม เอ้า เฮ็ดหยังก็บ่ได้ละ จงเจริญเด้อลูกเด้อ ซ่างเจ้าเถาะ แม่ก็ฮู้จักแล้วล่ะว่านี่เป็นจั่งใดก็ได้ เมธิยะเขาหนีไปก็ย้อนไฮ่ย้อนนา ม่วนส่ำนี้ล่ะ ความเป็นจริงแม่ฮู้จักเบิด แม่ปากบ่ได้ซื่อๆ บัดนี้ หลายเด้อ อยากเตือนโยม โอ้ย คันแม่นผัวเจ้าของ คือสิเต้นยองแล้ว เหลียวเบิ่งหน้าแม่นลูกสาว โอ้ จั่งมาตกบางเสียว เจียวสัมพร มัดมองมุน ลูกสาวหล่าของคุณ ซ้ำเอามีดแหกลิ้น แปะปีนดอกเปลี่ยนแปลง หาเรื่องใส่หาเรื่องแกล้ง แซงแต่แม่จนเสียงแหลก แท้ที่จริงเม็ดมันซ้อน แม่ปากยังบ่มีได้ ไปกะฟ้าวไปเด้อ เคลียร์ค่อยๆ ถอยลงล่างพุ้นเด้อ ข้อยสิบอกให้เด้อ หนี ฟ้าวหนี บ่มีน้ำหูน้ำตาหยังนำดอก ซาดว่าผู้เฒ่าบ่มีอิหยังดี เครียดให้ไห้ เครียดให้มอง จะหักโคตรจองดวง อันที่คนทั้งกว้างรู้ว่าจองดวงซ้อน ขอนั้นกะบ่มี สิ้นสุดกันโด คันข้อยฮู้ว่าออกมาทุกข์ออกมายาก มาทุกข์มายากนำเจ้านี่ ข้อยบ่มาซ้ำแม่ ข้อยบ่ออกหมู่เดียวนำเจ้าซ้ำ ข้อยสิบอกให้ ข้อยบ่มาเกิดเป็นลูกเจ้าได้ซ้ำ ข้อยสิบอกให้ สิ้นสุดกันเนาะซ้ำดี คำว่าแม่เล็บมันด่าแม่ใหญ่เอ้ย มากมันหัวคอกาดสัตว์เจ้าของกูเพี้ยนเลี้ยง เที่ยงกับหมด เมิดทั้งสัว เปิดประตูเมิดหน้าต่าง เปิดถนนอึดหนทาง อึดป้องไข่ป้องเกปานดนแสดอกไซหลัง เดี๋ยวนี้แม่ซ้ำกับเงินบ่มีดัง ซ้ำกับคังบ่สีแดง ซ้ำกับแกงบ่มีเกลือ ซ้ำกับบ่มีน้ำ หัวเป็นทบยามแลง หัวเป็นแสงที่ขาดหุง เป็นต้นขั้วที่อยู่สูง เปรียบคือพรหมที่ฟ้าแต่สีหน้าคอยอยู่ขี้ดิน สิเพิ่งหยังคาถา เบานิดน้อยมีรอยแผล เป็นแม่เขาแต่เพียงน้ำ ส่วนร่างกายเป็นไม้ นั้นเป็น ลูกบ่เบิ่ง ลูกบ่ดู ลูกบ่เลี้ยง ย้านเป็นเฒ่าดอกตอนปาง ลา ลาเด้อ คำแก้ว ผู้เป็นแม่กะจั่งเว้า บอกเอาในมัด แม่ก็ลาคำแพง จากนี้กันเด้อเจ้า แม่ขอร้องกันเด้อเจ้า เจ้าผู้หัวมากกว่า เจ้าผู้ข้าควรสม แม่สิขอเกือกตมอยู่คือควาย บ่อวยคืนให้นางหลาง ขอเดินทางคนละเส้น ไปดวงตาเว้นคนละหน่วย ขอกินน้ำกุละบวย กินกล้วยกุละ แม่เปรียบเหมือนเขาเหียคด บ่หวานประสงค์บง เจ้าเป็นหงส์แม่เป็นกา มันร่วมกันบ่มีได้ นางเป็นไม้ แม่เป็นฝาย ไปคนลอยสิดีกวง เจ้ากะเชื่อแต่คำผัว จั่งเลยลืมแม่เรื่อง หาเรื่องดอกใส่ เดี๋ยวนี้ใจแม่น่วมแทบสิเปื่อยเป็นหนอง ให้เจ้าฮ้องฮ้องใส่คงจะเลิศแก้ว ลานางโอ้ย ได้ลูกสาวให้สวยโกง ได้ลูกชายงามคอง หากแม่มีภาคสอง แม่บ่ฟังสิพ่อเจ้า ไปเกิดคนละหม่องละกันเด้อเจ้า ลูกคำเด้อ เมื่อแม่ตุลุนีถูกลูกสาวคนเล็กขับไล่หนีออกจากบ้านแล้ว นางก็ซักเสกพเนจร ด้วยสังขารอันลอยหมดแรง ไปคนเดียวซักเสกพเนจรไปตามเส้นทาง มีเพื่อนบ้านหยิบยื่นอาหารมาให้ คนเขาเห็นใจเขาก็แบ่งทั้งอาหารและเสื้อผ้าอาภรณ์ หวังไปตายดาบหน้ากับลูกชายของตน ถ้าลูกชายไม่เลี้ยง เราคงจบชีวิตแบบอนาถาแน่ พอพูดแล้วก็ไปตามยถากรรมของตน ก็มีกาละครั้งนั้น คุณโยมเอ๋ย เพิ่นว่าคุณพ่อแม่นั้นนะก้ำเกิ่งธรณี แม่นสิหาแนวซ่าเกิ่งหยังบ่มีได้ คันได้นั่งแท่นเทิงประดับฟอกคำหมก อย่าสะลืมคนทุกข์ผู้นั่งทนเก่าฮีน ยายเฒ่า หลังจากผู้ข้าจัดการจัดงานมื้อนี้มื้อหงาย โอ้ มื้อนี้มื้อตักบาตรพอดี แม่ใหญ่พ่อใหญ่กำลังกินข้าวกินน้ำอยู่ เห็นยายเฒ่าลาวกินข้าวเทิงแค้น มานั่งเอาบุญนำกินน้ำ ผู้ข้ามานั่งคิด โอ้ย น้ำตาตกน้ำตาโฮง ยายเฒ่าเอ้ย คิดฮอดแม่เจ้าของ อีแม่ปานนี้ลาวก็สิหัวขาวแซมงาคือหมู่เจ้านั่นละ คือสิหน้ายุ่งหน้ายากคือหมู่เจ้า กินข้าวก็แค้น เอ้า คันว่าเว้าไปเว้ามา แม่นผู้เฒ่าทางใดน้อ พอเหยาะพอเหยาะถือถุงปุ๋ยมาพร้อม ฝนก็คือจั่งทรงสิตก เบิ่งจั่งหนึ่ง แม่นผีบ้ามาแต่ไสเนาะบัดนี้ หิวก็หิว ลากก็เมื่อย หัวหยอง เฮือนหลังนี้มาสั่ง อุ้ย มาเฮ็ดหลังงาม ฮ่มก็ฮ่มเป็นตาเย็น ตาเย็น หมากไม้อ่อนรวยสวย โอ้ย มีป้ายเขียนไว้พร้อม ตัวนี้มีที่ทำการผู้ใหญ่บ้านหมู่ที่ 3 บ้านทุ่ม ว้าย เฮียนผู้ใหญ่บ้าน บ่กล้าลักของเพิ่นดอก บ่กล้าบายดอก คันจั่งซั้นมันสิตกไกล ยังคือยื้อใส่บักม่วงเนาะ จับเด้อ จับเด้อนั่นน่ะ โอ้ย ก็แม่นอดีตผู้ใหญ่บ้านคืออีกคนนี้ เพิ่นก็สิไคอยู่ใจดีอยู่นั่นล่ะ แต่ว่าผู้ใหญ่บ้านใหม่เพิ่นรับราชการ โอ้ย เจ้าของเพิ่นมาแล้วหั่น โอ้ย สวัสดีเจ้าค่ะ ท่านพ่อผู้ใหญ่บ้านเอ้ย เอ้ย มาแต่ไสเนาะผู้เฒ่าเอ้ย พวกข้ามาแต่ไกลอยู่เจ้าค่ะ โอ้ มาตั้งแต่พุ้นล่ะ ทางบ้านเหล่าบ่อบาน ตำบลเหล่าบ่อบาน อำเภอสูงเนิน บ้านมหาสารคาม บ้านเก่าเมืองหลังพุ้นล่ะ ย่างมาหือขี่รถมา อุ้ย ย่างแล้วรุ่นนี้บ่มีขี่รถดอก พวกข้าขี่รถบ่เป็น บ่มีเงินให้เพิ่นดอก บ่สมาย่างเก่งกระดอกกระเดียดแท้ บ่เก่งกะสิอดสาไปตัวเจ้าขา หอบสังขารอันน้อยแฮงไป อ่อนแฮงไป บืนตายชีวิตบั้นสุดท้ายสันดอก มีจุดประสงค์ก็สิย่าง บ่แม่นย่างกีฬามาราธอนดอก อ๋อ จุดประสงค์นี่มาหาเก็บขยะติล่ะ คือมี โอ้ย ถุงปุ๋ย บ่ พร้อม บ่ อันถุงนี่ ถุงปุ๋ยหมู่นี่แม่นถุงของใช้เครื่องสอยดอก อันคุณพ่อผู้ใหญ่ ของใช้หยัง ซะว่าอุญุอาญะอยู่ปานขยะแท้บัดนี้ โอ้ เก็บมาเบิดเฮียนก็มีส่ำนี้ เดี๋ยว ของใช้ ให้ถามแหน่ มีหยังเจ้าค่ะ อันหัวสมายุ่งแท้ สาแชมพูจักเทื่อบ่หั่น เฮ้ย มันพอแชมพูให้ก็ไคตัว พ่อผู้ใหญ่เอ้ย ผู้ข้าบ่ได้อาบฮอดน้ำ โอ้ เฉพาะสาบก็ดอกแล้วเนาะ เจ้าคือ บ่มีฮอดก้มหน้าก้มตาเว้าแท้ ให้ถามแหน่ มา ยิ่งยุคโควิดมาวังหั่น ผู้ข้าแฮ่งบ่ได้กินหยังคัก ย่างนำทาง โอ้ เขาเลียดตน เห็นแต่พระตัวเพิ่นเดหยังให้ ผู้ข้าก็น้ำตาออกพุ้นละ โอ้ ว่าสิไปนำหาลูกชายสันดอก พ่อผู้ใหญ่ ลูกชายเจ้าอยู่ไสล่ะ แม่ใหญ่อันนี้ บ่จักอยู่ไสแล้ว ได้ยินว่าแต่มาบ้านทม มาอยู่บ้านทม บ้านทมจักว่าหมู่ใดล่ะ ผู้ข้าก็บ่ฮู้จักเนาะ เออ หมู่คุ้มวัดนั่นล่ะ จักสิคุ้มวัดหรือคุ้มบ่วัดล่ะ นั่นน่ะ ผู้ข้าบ่เคยมายาม เพราะว่าผู้ข้าไล่เขาหนี ไล่ไผ ไล่ลูกชายนั่นล่ะ ไล่ลูกชายเจ้าหนี แม่น ไล่หนีแล้ว เอ้า ผู้ข้าก็คือสิมาอยู่นำผู้ไล่นี่อยู่เดี๋ยวนี้ เอา คือบ่อยู่นำ คือจั่งซี้ดอก เรื่อง เจ้ามีลูกจักคนเดี๋ยวนี้ ฮะ มีลูกจักคน เว้าให้ฟังมึงกันน่ะ สองคนเจ้าค่ะ โอ้ มีสองคน บ่แม่นลิโพวิตันเดเด้ สองคนเจ้าค่ะ คือจั่งซี้ดอก พ่อผู้ใหญ่เอ้ย ผู้ข้าสิเว้าสู่ฟัง เออ เว้าความเป็นไปเป็นมาฟังเบิ่งกันนะเดี๋ยวนี้ ผู้ข้านี่มีลูกอยู่สองคน ผู้น้อยก็ชื่อว่าภาวดี อีลูกสาวนั่น อีโตกาดนี่ อีปากปลาแดกปากเกี้ยงนั่น ผู้ไล่ผู้ข้าหนีเนี่ย ไอ้ผู้ข้าฮักแพง ผู้ลูกสาววันเถาะ เจ้าค่ะ แล้วก็ลูกผู้ใหญ่ชื่อเมธิยะ ซั่นเด้ อันเดือน 5 เดือน 6 ผู้ข้าก็รอสิเข้าพรรษา ผู้ข้าก็บอก อันลูกสาวน้อยอยากได้นา ผู้ข้าก็เลยสิเว้าอันหนึ่งสู่ฟัง นิทานสู่ฟัง บ่เว้ายาวขอโทษเด้อ คันเว้าเรื่องจริงก็ได้ เออ ก็เว้ามาเบิ่ง อันผู้ข้าก็ว่าลูกสาวน้อยอยากได้ มันอยากได้แฮงโพด เปาโลพะงาน ผู้ข้าก็เลยว่าอย่าเฟิ่มเอาเถาะ ให้เฮ็ดอันนั้นอันนี้แข่งกันซอยกันซะ ปีนี้อย่าเฟิ่มเอา ปีหน้าจั่งค่อยเอา ผู้ข้าก็ว่าจั่งซี้ล่ะ เออ เป็นจั่งใดบัดนี้ ให้เฮ็ดคืองานความดีแข่งกัน มันปัญหาเรื่องใส่อ้ายใส่ซ้ายซะต่อหั่น โอ้ หาใส่แบบใดอะ โอ้ย ผัวมันตีบักจอนจัดลูกเขยอะนะ ลูกเขยเจ้าชื่อจอนจัดซะบ่ มันว่าจอนนี่ล่ะ เบิด ก็สิแม่นเบิดอันเงินซื้อยาย้อมผมโตหัวเซาแดงว่ะ จอนจัดข้อยก็เห็นแต่อันนั้นแหละเว้ย อิหยังก็ซ่างหัวมาตอบบ่จำดอก แนวจั่งซั้น มันบ่ยุเมียมัน ไล่ผู้ข้าหนี ผู้ข้าก็เลยหนีมานี่ล่ะ ลูกชายก็หนีย้อนผู้ข้านี่ล่ะ ว่าอีนั่นเป็นผู้ยุ แสดงว่าเจ้านี่หูเบาเชื่อแต่ลูกสาวหล่า ผู้ข้าฮักผู้ใดผู้ข้าก็เชื่อผู้นั้นแหละเนาะ โอ้ เจ้าแสดงว่าเจ้าบ่ฮักลูกชายตัวหั่น ฮักอยู่ ผู้ข้าหังหุ บ่เกิงน่ะ ผู้ข้าเชื่อตั้งแต่อันเหลียวเห็นอยู่นั่นแหม โอ้ เลียเชื่อตั้งแต่อันตาเห็นอยู่นี่ อันอยู่พุ้นไกลๆ ผู้ข้าก็บ่ได้พิจารณาคักปานนั้นแล้ว โอ้ ยอมรับว่าเจ้าของเนี่ยบ่เที่ยง บ่เกิง โอ้ย ก็บ่เกิงอยู่ดอกเจ้าข้า ผู้ข้ายอมรับอยู่ ผู้ข้าซังหลาย ซังลูกชาย ย้อนเขายุเขายงว่าติ แม่น บ้านภูคา โอ้ ก็เลย ธรรมดาล่ะ นี่ ผู้เฒ่า ให้ถามแน่ อันมาสอจังซี่ ได้ยินข่าวจักข่าวเขาบ่ก่อ ให้ถามแน่ ข่าว อันนี้ข่าวว่าลูกไส้ภูคาอยู่ตังพี้บ่ ได้ยินชื่อเสียงบ่ อันชื่อว่าเมธิยะนี่ว่าติ แม่น เมธิยะ นามสกุลแสนแหบนั่นล่ะ คือฮู้จักดีแท้ เอา บ่ฮู้จักจั่งใด ลูกภูคานี่เนาะ ว่าลูก มาอยู่ตังพี้ล่ะ เป็นพี่น้องกันกับแม่ใหญ่บัวลิน บัวเลื่อนหยังไปจั่งซี่ล่ะ บัวลินไปจั่งซี่ล่ะ ติ คือได้ยินข่าวว่าตัดลูกตัดแม่กันแล้วสิไปหาเขาอยู่บ่ โอ้ย บั้นปลาย ก็คิดว่าหน้าด้านไปหานั่นล่ะ ยอมรับอยู่ เจ้าค่ะ เพราะว่าภูคาบ่มีหม่องไป บ่มีหม่องไป ลูกสาวเขาฆ่ามาบัดติ แม่น เขาไล่มา เขานี่มาบัดติ มันบ่เลี้ยงแล้ว โอ้ ตาหลูโตนเนาะผู้เฒ่าเอ้ย เจ้าก็อย่าก้มหน้าก้มตาเว้าหลายยายเฒ่า โอ้ย เงยหน้าเว้าบ่ได้ดอกเจ้าค่ะ ทุกมื้อนี้อันเงยหน้าเว้าเขา เขาว่าอันนักเลงติแม่ใหญ่นี่ มาเงยหน้าเบิ่งคนเขาสิฆ่าเอา ผู้ข้าก็เลยก้มตลอดเวลาซั่นดอกเจ้าค่ะ โอ้ ก้มตลอดเวลา เจ้าก็สิจำเสียงเมธิยะบ่ได้ติแม่ อันเจ้าเว้านำอยู่นี่บ่แม่นผู้อื่นผู้ไกลเด้ ลูกชายเจ้าเด้ เดี๋ยวนี้ จะ โอ้ย บุ้ย แม่ มันแม่นบ่ เดี๋ยวๆ พ่อใหญ่เอ้ย อย่ามาว่าจั่งซั่นเด้อ อย่ามาเว้าจั่งซั่นเด้อ ผู้ข้า หน้าเจ้าก็จะมีหนวดขึ้นเต็มปากอยู่แท้ยายบัดเนี่ย จะมา บ่แม่นมีหนวด แม่เป็นคนขยะ บ่มีแนวกิน แม่ก็ก้มแม่เมียไปนำขี้มุ่นขี้ถ่านไฟหมู่นั่นล่ะ โอ้ บ่ได้แท้ มันถืกขี้ถ่านไฟติเดี๋ยวนี้ โอ้ย จักหยังล่ะลูกเอ้ย มันถืกหยังล่ะ แม่บ่ได้เบิ่งนำหม่องหั่น โอ้ย ผู้เฒ่าก็ส่ำผู้เฒ่า ล่ะ ตุ้นเถอะบัดนี้เจ้าก็ได้ แม่เอ้ย คันว่าเมธิยะผู้ข้านี่บ่เชื่อ บ่เชื่อจั่งใด อ่ะ ผู้ข้าไล่มา ผู้ข้าบ่ให้ยักแยกย่างสินขาดจัดแถวมีอีโต้ ผู้ข้าก็บ่ให้เด้ โอ้ อันนี้มันเบิ่งดู เบิ่งดู เบิ่งดู มันมาบ่กี่ปี โอ้ เฮือนซานบ้านช่องมาหลังใหญ่เถอะว่าติ แม่นซ้ำมีหนำเป็นเฮือนที่ทำการผู้ใหญ่บ้านนั่น มันสิเปลี่ยนไป บัดนี้มันคือละอย่าง ผู้ข้าเลยบ่เชื่อ บ่เชื่อจั่งใด สิเว้าสู่ฟังเด้อ เกือบตัวเนี่ย เกือบแม่นเจ้ามาบ่ทันขนมเส้นตัวเนี่ย ทำบุญตักบาตรหัวตะแล้ว อยู่ในครัวก็ยังเติบหนึ่งอยู่นี่ล่ะแม่ ทำบุญหาไผ ข้อยมาอยู่นำลูกนำเมียนี่เด้อ สิเว้าสู่ฟังเด้อ ทำบุญหาไผล่ะค่ำ อ๋อ ทำบุญหาพ่อใหญ่เมือง นามสกุลหยังก่อนล่ะ ทำบุญหาผู้ใด เอานามสกุลน่ะ ก็ทำหาพ่อเจ้านั่นตั๋ว ผัวเจ้านั่นตั๋ว โอ้ย ลูกเอ้ย สิทำบุญหาพ่อกับแม่ก็บ่ได้ว่าดอก ก็ว่าสิเฮ็ดบุญตะพุ้น แม่ก็บ่ได้พาลูกพาเต้าเฮ็ด ก็คิดว่าลูกสิบ่เฮ็ดจั่งซี้ ก็บ่คิดว่าลูกสิใจดีเฮ็ดบุญหาพ่อเจ้าจั่งซี้ แม่ก็บ่ฮู้จักล่ะ บ่ใจดีจั่งใด ไทบ้านไทเมืองเนี่ยเพิ่นไว้เนื้อเชื่อใจ เดี๋ยวนี้เมธิยานั่นคือป้ายแล้วล่ะ เป็นผู้ใหญ่บ้าน เพิ่นนิยมสมพรนำ ลูกเต้ามีห่างมีนี่ก็ย้อนว่าความขยันหมั่นเพียร อ๋อ ซ้ำบ่หนำมื้อคืนนี่ โอ้ย ข้อยทำบุญแล้วบ่ธรรมดาเด้แม่ ฝันว่าอีพ่อมาเข้าฝัน ได้เลข ฝันว่าลาวเอาเงินมาให้ 100 ว่าซั่น ข้อยก็เลยกำเอาซะ 100 แดงจึ่งครึ่งยังว่า 100 ติแม่ลูก จักแล้วเตียวโลด ก็ยังบ่ฝันเนาะ โอ้ย เมธิยาเอ้ย เจ้าบ่โกรธบ่เคียดบ่ซังให้แม่บ่ เจ้าคือขันอาสาเลี้ยงแม่ได้ สิเลี้ยง แม่ตีแม่ฆ่าเจ้ามาพี้ บ่ให้หยังจักอย่างจักแนว เจ้าเคียดเจ้าขมให้แม่บ่ล่ะ โชคดีจั่งมา โชคดีจั่งบ่ตาย จั่งเห็นเจ้าตั๋ว คันเขาบ่ไล่ฆ่าหนีจากเฮือนเลยสิบ่ฮู้จักลูกจักเต้านะเจ้า แม่เอ้ย เห็นแล้วจั่งซี้ลูกดีอกดีใจ ลูกนี่บ่ถิ่มดอก ข้อยแฮ่งคิดฮอดเจ้าอยู่ว่าหั่น เห็นยายเฒ่าลาวกินข้าว ลาวทั้งแค้นทั้งกิน ข้อยละมาคิดเห็นเจ้าซั่นเด้แม่ เอาลูกดาเว้าสู่แม่ฟังดูกะเมื่อย แม่มาฮอดจั่งซี้แล้ว สิกาเอิ้นแม่เข้าในเฮือนบ่ หรือสิยืนเว้าอยู่หน้าเฮือน หรือสิให้แม่อยู่นำบ่ ลองเว้าดูล่ะ โอ้ย ก็ข้าแต่ดีใจเว้ากับแม่อยู่หน้าเฮือน เจ้าว่าลาวเว้าให้เนาะ บ่ได้ เอาแม่ ฟังเด้อ ฟังแล้วก็ย่างนำก้นข้อยมานั่งกินน้ำกินท่า หิวข้าวก็สิไปซื้อก๋วยเตี๋ยวมาสู่กิน ขนมเส้นก็ยังแม่ คือสิกินก้อยกบติแม่ แนวเจ้ามักซั่นดอกหวา เอา นั่งอยู่หั่น ลูกสิเว้าสู่ฟังเด้อแม่เด้อ ตะลุโตนเนาะแม่ข่อยใหญ่เฒ่า พายถุงปุ๋ยหัวหยองอุยุอุยุมามัน ข่อยว่าแม่นไผเว้าขึ้นไปแม่นแม่เจ้าของ สมาเฮ็ดกรรมเฮ็ดเวรแม่แท้เนาะ อีพาว่าดีเอ้ย ข่อยหากว่าแล้วจักมื้อหนึ่ง มันต้องเป็นแนวนี้ ผลสุดท้ายก็เป็นคือข่อยคิดอีหลี ใหญ่เฒ่าเอ้ย บัดนี้เด้อ หมู่เจ้าเบิ่งแล้วเห็นแล้วก็ฟังไว้ อย่าเฮ็ดคือยายตุลุนีเด้อ สิได้แบกถุงปุ๋ยคือลาวเด้อยายเฒ่าเด้อ นี่ เมธิยาสับ ทราบฮู้สาเหตุดอกทั้งผล สารวนในสวงปลกรรมชี้ช้ำ พอปันสอนดอกแทงจำมา ตำหัวใจแทงทั้ง ยินแม่เว้าให้ฟังว่าน้องสาวเฮ็ดบัวปี ปาดโทนี้กะสร้างเป็น เห็นหรือยังละทีนี้ พวกเขาดีคือเจ้าว่า ข้อยเป็นหมู เขาเป็นหมา บัดเอาจริงดอกแน่แน่น แม่นหมูเยี่ยม หรือว่าหมานะ แม่นว่าทุกข์เลี้ยงมา เจ้าผัดรอเพียรงูอยู่ต่อมาเป็นฉันใด ผู้ฮักหอมดอกตนเจ้านะ โอ้ย เขากับหูอันใดแท้ อุบาทว์มังเกิดก่อน สักแต่ว่าเป็นบ่อนนะ เจ้ากะแกงโนสดน้ำบัดกินแล้ว จั่งว่าคัน อย่าสะว่าข้อยนี่นั้น ซ้ำเติมดอกคนเส หวานเสน่ห์กับยาพิษ มันต่างกันแสนเติมนะ ซ้ำหน้ามือกับหลังเท้า เสื้อคำเขานั้นดีบ่ เสื้อวาลิน สอบพอมันกะดีตั้งแต่เว้า บัดเอาแท้เปตะพื้นนะ มันหังทำท่าซื่อ ปากมันซื่อแต่ใจโคตร ธรรมดานักโทษบ่เข่งศีลกะไหลล้น ลูกทุกคนต่างกะเว้น ทำทารุณแม่กับพ่อ มีแต่ยกกับยองใส่เหนือเสียนเกตเก่า บ่ยอมเว้าด่าประจาน นะ แม่นบางคนสิดื้อด้าน แต่พ่อแม่ยังเคารพต่างกะยอมือนบระลึกหาทุกแลงเศร้าเนื้อ อย่าสะเมาลูกสาวเจ้าดีเกินหลายกว่าคนใหญ่ คนสอพ่อเป็นจั่งใด บัดนี้เจ้ารู้แล้วบ่จำต้องดอกสั่งสอน โอ้ยนะ คราวนี้เจ้าดอกหนีฮ้อน ลูกเสียพรกลายเป็นเย็น ขอบำเพ็ญกตัญญู ต่อไปภายซอย เป็นเหลือตายกะแม่นคอย อาสาเพียรเลี้ยงมา มูลบ่ได้กะตามสร้าง สิแกล้งปากให้เปื่อยกลาง สิแกล้งสร้างให้เปื่อยงาง ไผสิว่าข้อยบ้า หารับเศษของเด่น แม่นกะตามคนเขาบ่ห่วงสนกะใจซ้ำ ถือว่าจุนเจือคำ มหาพรหมให้พ้นโศก โช โชคหลายเหลือจั่งได้เลี้ยงมารดาแก้ว บัดแก่กายเด่นน้องนะ แม่นอยากฮ้ายสิบ่ฮ้าย ย้านกระทบพรหมมา พระมารดาเพราะคือพรหม บ่ข่มเหงเครื่องหอนเนอ มารดาสอนแต่ใดแล้ว หน้าที่บุตรธิดา เพิ่นตรัสไว้ห้าอย่าง เมื่อวิญญาณออกจากร่าง สิขอเมียนดอกกี่เผานะ อดีตหลังสิบ่เว้า คนเรื่องเก่าย้านผิดกัน ขันอาสาเฮียนพัก คักกะใจยังเต็มที่ หยุดเสียทีอย่าหมองเศร้า ลูกบ่ดี โอ้ย ลูกบ่ดีก็ตามสั่ง ลูกผู้ดียังมีอยู่ เลี้ยงลูกหมูกินขี้หมู เลี้ยงหมูกินขี้หมู เลี้ยงช้างกินขี้ช้าง บ่หวังได้นะ ตั้งแต่มูลนั้นละเดิมนะ ว่าแม่น นอนเดิม แม่เอ้ย เดี๋ยวนี้เจ้านี้ฮ้อน ข้อยสิผ่อนกายเป็นเย็นเด้อแม่เด้อ ขอบำเพ็ญกตัญญูอีกต่อไปภายซอย แม่นข้อยบ่ได้มูล บ่ได้มั่งก็บ่เป็นหยังดอก ข้อยคิดว่าเจ้านั้นแบ่งปันให้คือร่างกายสังขาร เจ้าให้ข้อยมันเหลือประมาณแล้วแม่เอ้ย เป็นบุญเป็นคุณคือร่างกายหูตาจมูก ข้อยมีได้ ข้อยบ่ถิ่มบุญถิ่มคุณก็ย้อนแม่ ย้อนพ่อแล้วแม่เอ้ย แม่จ๋า โอ้ มาให้ลูกจุ๊บจักบาทแหน่แม่ ลูกแม่ มาให้หอมแหน่ เอ้ย คิดฮอดแฮงหลาย มาให้กอดแหน่แม่จ๋าเดี๋ยวนี้ ลูกแม่เอ้ย เจ้าจั่งมันดีเนาะ แม่ไล่หนีเจ้าก็บ่เถียง แม่ฮ้ายเจ้าก็บ่ว่า ยังหมายเลี้ยงตอบพระคุณ บุญของเจ้าที่ทำแบบนี้ หาคนลูกคือจั่งเจ้านี่ หาได้ดอกยากจริงในพื้นมนุษย์นี่ บ่มีดอกคำเอ้ย ยิ่งปัจจุบันนี่ลูกกันว่า บ่ได้ฮู้นได้ไฮ่ได้นา บ่มีแนวใดเขาบ่เอา มีเจ้าเท่านี้ล่ะ แม่ที่เกิดมาเคยเห็น ถือว่าแม่โชคดี แม่เอ้ย ผมนี่บวชเรียนเขียนอ่านมาจนว่าเขาเอิ้นทิดพุ้นเด้แม่ จะว่าทนล่ะ หาลางคนก็เป็นฮอดจานก็บ่ฮู้บ่คูนก็มี มันขึ้นอยู่กับนิสัยคือดอกลูก ว่าซั่นติแม่ อันนี้ลูกบ่ถิ่มบ่ปาดอกสิเลี้ยง แม่น เจ้าเด้อแม่เด้อ เป็นน้ำบุญของตัวบุคคลดอกลูกเอ้ย ถือว่าแม่มีบุญมีกุศลอยู่ บัดนี้ มารดาเจ้า หัวใจมาเอาเอ้ ปานนุ่น ลูกผู้ใหญ่บ่ลืม เมื่อได้ฟังวาดเว้า น้ำตาหงดอกนางนอง ละคอยเห็นบอกแล้วพี่น้องลูกคน สัจจะ ว่าแม่นมีเพียงคนเดียว แต่ลูกชายข้อยคนนี้ บ่มีเกียมลุย คนสุยกะบ่เปียง แม่ไรนี่กะบ่เที่ยง แม่พ่อเพิ่มกะบ่หาย ไม่เลี้ยงตอบทางคุณ หันแม่นข้อยอยู่ บ่ฮ้องบ่ไห้ละแม่เอ้ย กะซ่างเขาเถาะ น้องนุ่งนั่น มันบ่ฮู้จักความกะซ่างมัน ลูกใหญ่ ก็บอกมีอยู่ดอก ว่ามุ่นดอกทางย้อย โอ้ย อยากตายให้ไฟเผา หากลูกชายคันหมายเว้น ลูกเมียโอ้ย เจ้าดี บ่ดีเล่นดีเหลือเกิน ดีบ่โกรธบ่กิ้ว ดีแค่บ่แม่นเทียม ดีเอาอย่างยอดเยี่ยม ดีลวดบ่ดีเหลือง ดีจนเกินจนเทิงมนุษย์โคตรคนไต ตูลุตี มีแต่ดีใจหลายที่ลูกเบิ่ง อย่าฮ้องอย่าไห้เถาะแม่ ทำใจให้สำบาย อยู่กับลูกกับเต้าก็มี ให้มันมีความสุขซะแม่เอ้ย ซ่างเขาเถาะน้องนุ่งนั่น แม่นี่เขียนบ่ถูกว่าเจ้าสิดี เป็นลูกดีเลิศฟ้า น้ำตาห้องดอกอ่างนองแนบ โอ้ย ชื่อไว้เด้อพวกพี่น้อง พวกพ่อแม่เฮากันได้ อย่าสมัยอ่อนมูลมอง แต่ผู้เดียวกันหลายนาง คิดตาหลัง ฟังเบิ่งคักๆ ยังตาหน้า บัดเจ้าพัดมอกสิเสีย โอ้ ลูกเขาเลี้ยงกะหวังว่าอยากได้บุญ โอ้นั้นจงปันให้ยาสุอี เหลียวแนวกูสั่งเจ้าโลดบ่เตียง หวังโอนให้ใส่แต่คนฮัก บัดเขาสั่งจังแม่นคักโลดบ่มีทางห้อง ฟ้องเอาคืนบ่มีได้ ให้เขาไปแล้วต้องปล่อย ผู้ที่ฮักได้กินหนังเอโกติสอง เลยได้กินกระดูกจ่อยกันคือค่อยบ่อ่านผล ฮักลูกสาวอย่างยิ่ง ทุกสิ่งอย่างกะอ่อนหมด อยู่ต่อมาถืกเขาโคตรได้เลียนหนีมาพี่ ลูกผู้ดีกินหนังเนื้อ บ่ยอมยังหอดเขียว ซ้อนกินกระดูกเดียว คือเขาเลี้ยงบัดเมื่อตาย ลูกผู้ดีและขี้ร้ายก็คือลูกเจ้าทั้งหมด ลูกแม่โอ้ย แม่ใหญ่ป้อใหญ่โอ้ย ผู้มันดีอาจสิคดต่อไปดอกให้นา ผู้เขาสั่งคือมาอาจสิกลับโตได้ เป็นคนดีเลี้ยงพ่อแม่อย่าพากันห่างเตก ลูกหลานเจ้าเท่านั้น จงปันให้ทอๆ กัน คิดเบิ่งเรื่องนี้นั้น มารดาโศกตรอมตรม เจ้าหัวหลานจานประจวบนอนาบุญ รับหน้าที่แทนมารดาแก้ว เห็นกับตามาแล้ว เลี้ยงลูก โอ้ย ลูกเลี้ยงไว้ทาง คันบ่เชื่อเจ้าหัวหลานจานประจวบ โปรดสักนิดคิดหน่อย หูหน่อย ให้คอยฟัง พ่อแม่เขาคือเทวา เมื่อว่าเจ้าหัวหลานจานประจวบ รับหน้าที่ตุลุนีสั่งสอนลงเพียงนี้ หันมาจากลูกชายเจ้า บุตราทุกคน ยังมีดีใจ โลดบ่คิดว่าสิเป็นจังซี่ ดีใจล้นกว่าอิหยัง ว่าแล้วยัง โอ้ย หน่วยความดีใจต่างกับความตรอมตมนี่ อุกระทมกับดีใจมันต่างกัน อันนั้นเตือ กินอาหารคือลูกเว้าจนว่าอิ่มสมควรหวัง เมธิยาเอ้ย แม่กินข้าวกินน้ำนำเจ้าแล้ว แม่ก็ดีอกดีใจหลาย แซ่บบ่แม่ แซ่บอยู่ลูกเอ้ย แม่บ่เคยได้กินข้าวแซ่บมา 10 กว่าปีแล้ว หัวก็เป็นครั้งนี้ครั้งแรก ได้บั้นปลายของชีวิตลูกเอ้ย กินหลายๆ โลดแม่ บ่ต้องห่วงดอก บ่อึดบ่อยากแนวอยู่แนวกินบ้านแม่นี่แม่ คันแม่บ่ใหญ่บ่ยืน คันเฮ็ดบุญแล้ว อย่าลืมเฮ็ดบุญให้แม่นำพร้อมเด้อหล่าเด้อ อย่าเว้าจังซั่นเถาะแม่ มันเป็นลางบ่ดี อยู่นำโลกไปโดนๆ แม่เอ้ย บ่ แม่เว้าสู่ฟังลูกเอ้ย โลกนี้บ่จีรังยั่งยืน ครับ แม่เว้าไว้ซื่อๆ ดอกลูก ซ่างมันเถาะ เรื่องหมู่นี้แม่บอกแม่กล่าวไว้ส่ำนี้แม่ก็ดีใจแล้วล่ะลูกเอ้ย อดีตหลังผ่านมาก็บ่ต้องเว้าหยังดอก ปล่อยมันถิ่มไปกับกาลเวลาซะ อยู่กับลูกกับเต้าสิเบิ่งสิแยงเอาดอกแม่ เดี๋ยวนี้ ลูกแม่ แม่กินอาหารจากลูกแล้ว กินกะอิ่มสมควรหวัง ฟังแต่เสียงลูกชาย เล่าประโลมปลอบความเว้า หากในใจก็ยังเศร้า คิดฮอดลูกสาว โอ้ย บ้านเอาไร เมธิยาเอ้ย ถ้าแม่บ่ยืนบ่ยั่งนำปีใด เจ้าอย่าถิ่มน้องเด้อ แม่ฮู้จักอยู่แท้ๆ ว่ามูลทั้งหมดที่แม่มอบให้ภาวดี มันสิบ่ยั่งดอก เพราะว่าผัวมันผลาญจนหมดเกลี้ยง น้องก็คือน้อง พี่ก็คือพี่ ไปอยู่นำไผก็บ่ดี ถ้าบ่แม่นพี่แม่นน้อง เบิ่งน้องนี่ล่ะ หามันซั่วกับน้องเจ้าคือเก่าดอกลูกเอ้ย บ่ต้องห่วงดอกแม่เอ้ย เจ้ากับอีพ่อนั่นสอนผมประจำ ว่าให้เป็นคนดีฮักพี่ฮักน้อง ผมบ่ซ่ามันดอกน้องนุ่งก็ได้ ผมถิ่มความบ่ดีบ่งามไว้เหยียบใส่น้ำย่ำใส่ตมตะดนละตัวแม่ แม่เสียใจลูกของแม่อยู่ พอ ลูกแม่ สิ้นวสันต์เหมันตอง ลมคะนองดอกหนาวนวง เริ่มหนาวนวง คนทั้งปวงห่มผ้า หนาวยิ่งกว่าแต่ลาง ดังไฟผิงตามเดินบ้าน เพื่อคลายผ่อนดอกความหนาว เดือนสุขาววาววาบ เกิดหมอกบางทลายเบื้องหน้า ทรงห่มเหลืองจีวรตุ้ม คุ้มกายบิณฑบาต เบิ่งเป็นบทข่าวข่าว คือคนท้องดอกจองมานนะ หันมาจาดอกไฟดาน เมธิยาบุตรชายเมียได้ตายหนีป่า วางวัสสาฤดูสิ้นนะ ล้างถมดินถืกไฟย่าง ยังอัฐิไว้เตือนตอง บอกว่าถูกคนนอ จะต้องตายดอกจังสี บ่มีมุมดอกมิงมอนนะ พุทธองค์ดอกสั่งสอน ว่าดูก่อนนรชน ทุกๆคนเกิดแล้วตาย อย่าเบียดเบียนกันเด้อ หาผู้ออซ้ำสาธุด้วย แม่คนเดียวก็หายาก เพราะความยากเขาบีบคั้น จึงหาเรื่องดอกก่อกรรมนี้ ตายแล้วจมจุ่มน้ำ หม้อใหญ่เอาเวจี ตายเป็นผีก็ยังทุกข์ เพราะบาปกรรมนำต้อง ผู้บาปกรรมบ่เตะต้อง ของโลกาโพดหายาก วิบากดีที่ก่อไว้ มีหน่อยสดบ่หลายนะ เมธิยาผู้แม่หาย อดีตเก่าบ่เคยสั่ง อันเนื้อหนังคือมุน บ่ได้ของคือน้องเอิ้นเนื้อ โอ้ย ต้องดูกรรมเจ้าของแล้ว หัวใจแล้วปานกล้วยเน่า หลังจากเผาดอกแม่แล้ว เดี๋ยวท่านสั่งส่งบุญ อุทิศท่านไปพุ้น จุนเจือแม่ตามความมี กะเตาเวทีตาตอบสนองคุณแก้วเนอ คนกะแซวแซวส่งสาธุการดอกนั้นนี่ ต่างกะว่าดีดี โพดว่าหายากยิ่งพากันย่องกล่าวสองดอกแม่นะ เมื่อคนย่องเทพกะย่องผีกะยืน ย่อมือถือว่าเป็นความดีที่บ่มีแนวเท่าเนอ เดี๋ยวนี้มวลของเขา เดี๋ยวนี้มวลของเขา สมบัติมีดอกมากนี้ บ่ถึงขั้นเป็นเศรษฐี ก็เรียกว่าย่อมย่อม โอ้ย ย่อมย่อมพอกันสร้างต้องพระคุณนะ ผิดกับน้องสาวพุ้นได้ยินข่าวว่ามันจนดอกแม่เอ้ย ผัวคนนี้ไปลงเหวปากอบายพนันเกี่ยงเนอ เหลือแต่เฮือนกับเหล้า เขาบ่มีสิเลี้ยงมาม ถืกคนด่าพ้องประณามว่าเป็นคนนอกโลก หูน้อยได้รับฟังนะ ดังในทางขี้ร้าย พอเกินฮีตของขัด สมบัติหยังที่ตกมาสดใจกินดอกจนสิ้นนะ ดินไฮ่นาขายไปเลยละ วัวควายยังขายไปมอบ เหตุบ่ชอบแบบนี้ เหตุบ่ชอบแบบเบื้อง เลยจนให้นับอนันต์ เอ้ย นะ โอ้ย มื้อทำบุญหาแม่นั้น มื้อทำบุญหาแม่นั้น ส่งข่าวฮอดบ่เห็นมา มิตรปานหมาตกฐาน โสดบ่เห็นนั้นชมหน้า หล่อนกะยาแม่หมดแล้ว ซ้ำเหลือยังแต่กระดูก ลูกผู้ใดเป็นจั่งเว้า โพดบุญเจ้าดอกบ่หลาย จบบรรยายภาคท้าย ขอเตือนฝากบทประพันธ์ เจ้าหัวล้าน จารย์สุริยัน ผู้เอ๋ย เฉลยบัล นา เมธิยา โอ้ย จารย์สุริยัน ขอเตือนจิต พวกบุตรน้อย เพียรบิดามารดาของพวกเจ้าให้จงมาลา โปรดจงเชื่อเจ้าหัวล้าน เมธิยาดูกัง อย่าวางถิ่มพ่อแม่เฮา เอวังก่อนบอกเล่า ได้ตองยังดอกลงฟัง ไผกินนางอัฐิ กะฮู้ดีดอกเมิดแล้ว ปิดป่องทางตนข้า ภาวดีสิบอกสั่ง ผู้ที่หากได้กินนาง กับผู้ซังกินลูกเดียว ขอบคุณเด้อแม่เด้อ แถมอีกบั้นท้ายตั้ง 1,000 เด้อพ่อเด้อ ให้ร่ำให้รวย กินบ่ไหวใช้บ่เบิดในปัจจุบันและอนาคตกาลเบื้องหน้าโน้นเทอญ สาธุ โอ้ย ไผกินหนังกินอิฐกะฮู้ดีดอกเมิดแล้ว ปิดป่องทางตนข้า ภาวดีสิบอกสั่ง ผู้ที่หากได้กินหนัง กับผู้ซังกินลูกเดียว สิเป็นแท้งดอกส่ำใดนะ ขอเซาไว้เท่านี้เจ้าหัวลา จารย์สุริยันสิคงเต้า เอาละเนาะพี่น้อง ดอกฟังบ้านนา บ่อนน้องสาว ดอกตนเจ้า เสียว่าได้ละนา พานาง น้อง ในที่สุด แม่ตุลุนีก็ได้มาตายนำลูก ลูกชายใหญ่ มาตายนำลูกชายใหญ่ก็คือ ผู้ที่ลาวซังน่ะ ผู้ที่ซัง ซังบัก ลาวซังบักอย่างคัก ซังฮอดกระดูกกระเดี้ยวลาวเลยนั่นล่ะ นี่ล่ะ ผู้ซังนี่กินกระดูก ผู้ซังนี่เมี้ยนกระดูก บัดนี้เอาคักๆ เป็นจั่งซั้น ผู้ฮักไว้ภาวดี แม่ฮักหลาย ได้เบิดทุกอย่าง เฮือนซานสรรสร้าง เนื้อหนังมังสาของแม่ก็คือไฮ่คือนาคือฮั้วคือสวนนี่ล่ะ นิทานเรื่องนี้ตีเป็นปริศนาธรรม ก็เลยว่าผู้ฮักได้กินหนัง ผู้ซังได้กินกระดูก บ่แม่นว่าผู้ใหญ่สิถืกเบิดเด้ ความคิดความอ่าน ความติความตรองของผู้ใหญ่นี่ ละเอียดบ้าง บ่ละเอียดบ้าง บางครั้งก็ถูก บางครั้งก็บ่ถูก นี่คือความบ่เที่ยงตรงในโลกนี้ ทุกสิ่งอย่างไม่เที่ยงตรง บ่มีแนวสิเที่ยงตรง บ่มีแนวสิเที่ยงมั่น จีรังยั่งยืน ความคิดของผู้ใหญ่ก็คือกัน เปรียบอุปมาเอาไว้แล้ว นิ้วมือของเฮาห้านิ้ว บ่ส่ำกันจักนิ้ว แต่ว่าใช้งานได้หมด นี่คือข้อบกพร่องของบ่ส่ำกัน แต่ว่าเฮาเอาอันบ่ส่ำกันมาใช้ ก็คือให้ใช้งานได้ดีที่สุด ต่อไปผู้เป็นใหญ่ เป็นพ่อเป็นแม่ของพวกเฮาก็ระมัดระวังไว้ ฮักผู้ใดคักๆ ก็เบิ่งเอาแน่ อย่าสะเอาตั้งแต่ผู้เดียว อย่าสะเฮ็ดตั้งแต่ผู้เดียว ป้อมใส่ผู้เดียวหลาย อาตมาภาพทั้งสามรูปสามพระองค์ในนามคณะเทศน์เสียงธรรมโกสัมพี พร้อมคณะจำทีมงาน พระอาจารย์สุริยันเสียงพิณ พระอาจารย์แซมมี่ศรีอีสาน ขอฝากเป็นคติเตือนใจให้ญาติให้โยมได้คิดได้ติได้ตรอง ได้ไปอ่านผู้เฒ่า เปรียบเสมือนฮ่มโพธิ์ฮ่มไทรของพวกเฮา เพิ่นวางไฮ่วางตีนวางมือให้แล้ว เอาเลยพ่อเฮ็ดเลย คำหัดเขาหันเลย อาตมาสรุปเรื่องซื่อๆ ก็อย่าถิ่มเพิ่นเด้อ ผู้เฒ่า แม่นเพิ่นบ่มีเงินฌาปนกิจ บ่มีหยังก็ตามซ่าง ในที่สุดอาตมาภาพทั้งหลายก็ขอหยุดที่ลงปงพระธรรมเทศนาในการเทศน์แหล่อีสานไว้แต่เพียงเท่านี้ สาธุ